การสถานีคลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดง โดยหลวงป้อผู้อำนวยการได้หื้อก๋านอนุเคราะห์นำเอาเสียงรายการของป้อหลวงสู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายการของป้อหลวงสว่างธาตุอินจันทร์ เวลาเดียวกั๋น เวลานี้พร้อมกั๋นตึงสามสถานี ตั้งแต่เวลา 4 โมงไปจ๋นเถิง 6 โมงเมื่อแลง ปี้น้องต้านผู้ฟัง ดำเนินรายการโดยเกล้ากระผมป้อหลวงสว่างธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการด้านต่างๆ ภาคประชาชนของจังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงเมื่อแลง และก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 โมง ส่วนภาคกลางคืนในช่วงเนี้ย ปี้น้องต้านผู้ฟังต้องขอสุมาอภัย เพราะว่าตางสุขภาพร่างก๋ายยังบ่ค่อยดีแต๊เตื้อ แต่ว่า 90 เปอร์เซ็นต์ละ ตางหมอก็บ่หื้อออกรายการเมื่อค่ำ เฮากิ๋นยานะมันตึงไข้หลับละ ก็ต้องหลับเจ๊า ฮักษาสุขภาพไว้ ก็ประมาณเดือนหน้านี่ก็น่าจะปบปะกับปี้น้องต้านผู้ฟังได้ละ ภาคกลางค่ำ ใผผู้ใดมีศีลเป๋นปิ่นแก้ว ประดับแล้วล้ำเลิศประเสริฐศรี ทั้งบุรุษทั่วถ้วนมวลสตรี ยศบ่งดงาม ศีลเป๋นเดิมเสริมคุณบุญประกอบ ชื่นชอบสูงส่งด้วยองค์สาม ก๋ายวาจ๋าพร้อมจิตจริตงาม บ่มีความโศกเศร้าทุกข์เจ๊าเย็น เมตต๋าเป๋นคุณธรรมค้ำจุนโลก หื้อสว่างส่วงจากตุ๊กข์โศก พบสุขไร้ทุกข์เข็ญ ความริษยาพาโลกหื้อลำเค็ญ ความร่มเย็นทำหื้อเป๋นสุข เพราะทุกคนมีเมตต๋า การุณค้ำจุนโลก กำจัดโศกส่วงตุ๊กข์เป๋นสุขศรี ทุกทั่วหน้ามวลสัตว์สวัสดี ไร้เบียดเบียนเฆี่ยนตี๋ปราณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาดธรรมหรือเมตตา ทั่วทั้งโลกาจักพบแต่อันตราย ความริษยาต๋าร้อนแน่นอนนัก โลกนี้จักไร้ค่าพาฉิบหาย บ่มีผูกมิตรคิดแต่ทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันใผผู้อื่นลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา จิตใจ๋ใฝ่ชั่วและมัวเมา จะปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตมตอม ใผมีปัญญาดีเลิศ ทำหื้อเกิดสุข ฮู้โต้ษทุกข์บ่แปรผัน แก้ไขปัญหาถูกผิดคิดฮู้ตัน จักนำชีวาเอาตั๋วรอดหื้อปลอดภัย ใผไร้ปัญญาจักปาตุ๊กข์บ่สุขี ตึงความชั่วความดีบ่ฮู้ว่ามีอยู่ตี้ตรงไหน เพราะความโง่เง่าเสาโสดจะโต้ษใคร เป๋นทุกข์ใจ๋เจ๊าค่ำจ๋นวันต๋าย ผู้ใดประพฤติ ธรรม ธรรมอยู่ฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส เหมือนมิตรดีมีอยู่เป๋นคู่ใจ๋ ป้องกั๋นภัยเตือนมิตรคิดระวัง คอยจี๊ถูกจี๊ผิด เป๋นเหมือนคอบเคลื่อนก๋ำแปงบัง กำธรรมของกำดี นำเอาสาระมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ซึ่งมันเป๋นช่วงตี้ในปัจจุบันเนี่ย ไปไหนมาไหนก็ลำบาก ยิ่งภาวะตี้ผ่านมาจ๋นเถิงตึงวันนี้ มันมีโรคโรคนึ่ง ตี้มันมาตางอากาศ ใจ๋ เต้าตี้ติดต๋ามข่าวเนี่ย ปี้น้องต้านผู้ฟัง มันเริ่มเข้ามาในบ้านในเมืองเฮา เป๋นโรคชนิดนึ่ง ตี้ถ้าใผไปเป๋นมันแล้ว ติดมันแล้ว ถ้ามันได้เข้าหาแล้ว ทำหื้อสุขภาพร่างกายเนี่ย อ่อนแอ อ่อนแรง สู้มันบ่ได้ มาฟังข่าว อย่างตะเจ๊านี่ฟังข่าว มันกิ๋นไปแผวตับแผวไต เครื่องในเฮาปู้นนะ ปี้น้องต้านผู้ฟัง มันน่ากลัว มันเป๋นโรคไวรัสชนิดนึ่ง แหล่งตี้มันเกิดนี่ต๋ามข่าว ถนนป้อมมีคนเตียว เพราะเขากั๋ว บ้านทุกบ้านน่ะ ปิดประตู๋เงียบ เหมือนกับมีคนอยู่ เวลาว่างก็ออกไปต๋ามเซเว่น ออกไปต๋ามห้างสรรพสินค้า เปื้อไปซื้อเสบียงอาหารมากักตุนไว้ในบ้านตั๋วเก่า ปิดประตู๋เงียบอยู่ในบ้านใผบ้านมัน ตึงไปไหน เพราะกั๋วโรคตี้ว่าเนี่ย ปิดหน้าปิดต๋า ปิดจมูก ปิดหูดัง แถมบ่ปอนี่ แผ่นตี้เอามาปิดดังเนี่ย ยังมาขาดตลาดแถม มาขาดตลาดแถม เพราะหยังปี้น้องต้านผู้ฟัง เพราะว่าทุกคนน่ะกั๋ว และไวรัสตั๋วเนี้ยมันมา ต๋อนเนี้ยมาตางอากาศแถมละ มาตางอากาศ สามารถเข้าสู่ร่างกายของคนตางลมหายใจ๋ บ่ต้องไปสัมผัสใผอะ เนี่ยเป๋นสิ่งตี้น่ากลัว แต่ถ้าเฮามากึ๊ดไปกึ๊ดมาเนี่ย ย้อนกึ๊ดไปเถิงกำต๋ำนานของพุทธทำนายเนี่ย ปี้น้องต้านผู้ฟัง หรือพระอินทร์ตวยโลกนี่เนาะ ต๋ำนานมันจะกล่าวไว้ว่าในอนาคตวันหน้าเนี่ย โลกมนุษย์เนี่ย คนใจ๋ดำ คนใจ๋บาปเนี่ยจะมีนักขึ้น นักขึ้น นักขึ้น เออ ต๋ำนานเปิ้นว่าไว้ คนจะห่างเหินจากศีลจากธรรม รวมไปเถิงจิตใจ๋ ตี้ไหนก็แล้วแต่ ปี้น้องต้านผู้ฟัง ถ้าเฮาอู้เรื่องธรรมะ เขาจะเฉย บ่ใค่ฟังอะ เพราะว่าในสังคมชุมชนไหนก็แล้วแต่ บ่ว่าจะเป๋นตี้ไหนๆ ปี้น้องต้านผู้ฟัง โดยเฉพาะจิตใจ๋ของผู้นำตังหลายเนี่ย ถ้าจิตใจ๋ของต้านตังหลายเหล่านั้นมีศีลธรรมเนาะ มีศีลธรรมก็หมายถึงว่ามีเมตต๋าเนาะ กรุณา มุทิตา อุเบกขา อย่างนี้นะ กับอกกับใจ๋ โดยยึดเอาธรรมะพื้นฐานตี้องค์พระสัมมาสัมพุทธเจ้าเปิ้นได้มีไว้หื้อตั้งแต่สมัยพุทธกาลมาจ๋นเถิงปัจจุบันเนี่ย บ่ว่าเฮาจะไปมีก๋านประกอบกิจกรรมตางด้านพระพุทธศาสนาตี้ไหน บ่ว่าจะเป๋นขึ้นบ้านใหม่ กิจกรรมอย่างต่างๆ รวมไปเถิงบ้านศพ รวมไปเถิงงานบำเพ็ญบุญ ทุกอย่าง ก่อนตี้เฮาจะถวาย ก่อนตี้เฮาจะฟังเตสน์ ก่อนตี้พระเถระครูบาอาจ๋ารย์เปิ้นจะหื้อโอวาทนั้น ก็จะต้องมีก๋านฮับศีล ไหว้พระก่อนฮับศีล ไหว้พระเสร็จแล้วฮับศีล สมาทานเอาศีล สติปัญญา อย่างศีลข้อนึ่งเนี่ย เปิ้นห้ามเยียะหยังนี่เนาะ บ่ใจ้ห้าม เปิ้นหื้อเว้น เว้นจากปาณาติบาต เว้นจากอทินนาเนาะ เว้นจากกาเม เว้นจากมุสา เว้นจากสุรา ถ้าเฮางดได้หื้องด ถ้างดบ่ได้ก็หื้อเว้นเป๋นเตื้อเป๋นเตื้อ อันนี้เปิ้นฮ้องว่าเป๋นธรรมะพื้นฐานในตางพุทธศาสนา ตี้พระสงฆ์องค์เณร ครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน เปิ้นศึกษาค้นคว้า และนำมาหื้อปี้น้องจาวบ้านเนี่ยได้นำปฏิบัติ เฮาก็ไปไหนเฮาก็ฮับกั๋นตลอด แต่เฮาบ่นำมาไว้ในจิตในใจ๋ ว่าศีลห้าข้อนั้นมันมีข้อหื้อเว้นอะหยังพ่อง ในสังคมชุมชนไหนก็ต๋าม ถ้าว่าจิตใจ๋คนเฮาตี้ว่ามันบ่งามเนี่ย เพราะมันบ่มีศีล บ่มีธรรมอยู่ในอกในใจ๋ ลองสังเกตผ่อปัญหาตี้มันเกิดขึ้นตึงวันเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะพื้นตี้ไหนๆ อะ ลองติดต๋ามข่าวผ่อเต๊อะ มันตึงมีเหตุขึ้น เกิดขึ้นตึงวัน เพราะว่าจิตใจ๋คนเฮานั้น มันเหินห่างจากศีลจากธรรมนะ เหินห่าง เมื่อจิตใจ๋เฮาห่างจากก๋านประพฤติปฏิบัติในสิ่งตี้ดีหรือว่าถูกต้อง และยอมฮับความจริง แต่ปี้น้องต้านผู้ฟัง ในสังคมชุมชนนั้นก็จะอยู่เย็นเป๋นสุข เมื่อสังคมมันมีคนเกิดขึ้นมาเพิ่มหลากหลาย 2,000 3,000 เป๋นหมื่น เป๋นแสน เป๋นล้าน มีประชากรเพิ่มขึ้นมาเรื่อยๆ ปัญหาตี้มันเกิดก็อย่างตี้เฮาฮู้เนี่ย ถ้าไปตางถนนหนตางก็รถนัก เออ อยู่บ้านอยู่จองก็บึดฮ้อนบึดหนาว ก็เดี๋ยวเป๋นหมอกเป๋นควัน ก็เดี๋ยวฝนตก บ่ต้องต๋ามฤดูกาล แตนตี้จะตกมันบ่ตก โอ้ จะหดน้ำสวนน้ำดอก น้ำก็ซ้ำมาแห้งแถมเนี่ย อันใดมันก็บ่ค่อยอุดมสมบูรณ์ เพราะหยัง เพราะคนมันนัก คนมันนักเกินน่ะ ปี้น้องต้านผู้ฟัง มันเป๋นไปต๋ามกาลเวลาของมัน เมื่อคนมันนัก ปัญหามันก็นัก ปัญหามันก็เพิ่มขึ้นนะ ก๋านลุกป่า ก๋านเผาป่า สะป๊ะสะเป๊ดตี้มันเป๋นปัญหาสังคม มันก็เกิดขึ้น เพราะเฮาว่าคนนึ่งยังคนนึ่ง ว่าคนนึ่งยังคนนึ่งเนาะ เฮามาคิดว่ามือ 10 นิ้วเฮาเนี่ยยังบ่เต้ากั๋น ความสั้นความยาวยังบ่เต้ากั๋น ความกึ๊ดของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง แม้นคนในครอบครัวเดียวกั๋นเนี่ย ความกึ๊ดมันยังบ่เหมือนกั๋น เมื่อเจ๊านี้ติดต๋ามข่าวของสถานีช่องนึ่งอะ หลานไปขอสตางค์ เออ ใค่ได้โทรศัพท์ไปขอสตางค์ยาย ยายบ่มีสตางค์หื้อ เอามีดปาดคอ ข่าว โอ้ ใจ๋โหดเหี้ยม แล้วละอ่อนบ่าเดี่ยว ถ้าจวนมันไปวัดอะ มันตึงบ่ไป บ่าแต๊ว่ามันตึงบ่ไป เพราะฉะนั้นเฮาเป๋นป้อเป๋นแม่ เป๋นปู่ย่าต๋ายายเนี่ย ปี้น้องต้านผู้ฟังต้องก้อยจั๊กก้อยจูงเขาเนาะ เพราะความอบอุ่นในครอบครัวเนี่ยมันบ่ค่อยมี ตี้มันบ่ค่อยมีเนี่ย อะหยัง เพราะเวลาจะอยู่กับครอบครัวนี่มันน้อยละ น้อยล้ำ ใหญ่มามอกเตียวได้ต๊อแต๊ต๊อแต๊ เอาไปฝากอนุบาลละ ไปฝากหื้อเปิ้นเลี้ยงละ เตรียมเข้าอนุบาล ใหญ่มาหำน้อย ไปเฮียนหนังสือ แจ้งมาก็ไป แจ้งมาก็ไป วันเสาร์วันติ๊ดก็ไปเฮียนพิเศษ โอกาสตี้อยู่กับป้อกับแม่ก็ก้าเมื่อค่ำเมื่อคืน แล้วละอ่อนบ่าเดี่ยวนี้ถ้าเกิดมาปุ๊บนี่ เป๋นนายป้อนายแม่แล้วนะ ถ้าเป๋นแม่ ลูกแม่ญิง เกิดมาปั๊บนี่เป๋นปี้แม่มันละ อี่ปี้ อี่ปี้ งั้นเป๋นป้อจายก็เป๋นอ้ายป้ออ้ายแม่มันละ มาอ้ายเอ้ย มาอ้าย เอาใจ๋ละอ่อน บ่สั่งสอนหื้อเขาฮู้ก๋านฮู้งาน บรรยากาศก๋านทำงาน ปี้น้องต้านผู้ฟัง ถ้าเสี้ยงบุญไปเหียเนี่ย เขาจะอยู่ยาก อยู่ยาก เยียะหยังก็บ่จ้างนะ เยียะหยังก็บ่จ้าง เพราะว่าเฮาไปเยียะแตนเขาเหียหมด ในตึงวันตึงวันเนี่ย ไปอยู่ตี้คนหลายๆ ก็กั๋ว ยิ่งร้านอาหารตี้ไหนตี้มันมีข่าวอะ ปี้น้องต้านผู้ฟัง ถ้าคนนั้นลุกจากต่างประเทศมาอี้เนาะ บ่ได้ผ่านก๋านตรวจก็ดี ได้ผ่านก๋านตรวจก็ดี ไปนั่งกิ๋นข้าวร้านอาหารนั้น ถ้ามีคนฮู้ ใผก็บ่ใค่ไปหั้นละ กั๋วเนี่ย เมื่อ 2 วันตี้ผ่านมานี่มีเปื้อนฝูงกั๋น โทรมาอู้เรื่องโรคอะหยังตังหลายเหล่าเนี้ย ไวรัสเนี่ย โอ้ อี้เยียะใดนี่ ไปตี้คนหลายๆ ก็ต้องระมัดระวัง เวลาไปกาดไปลีทำจะเยียะอย่างใดนะไอ้ลูก เออ เขาก็ว่า โอ้ ถ้าไปตี้คนหลายๆ ก็หื้อยั้งหายใจ๋ก้าไอ้เนาะ เออ ถ้าเฮาบ่หายใจ๋ โรคมันตึงบ่เข้าในตั๋วเฮาละ เพราะมันมาตางอากาศไอ้เนาะ ก๋านมันก็ต๋ายก้าไอ้เนาะ เออ แล้วก็เมื่อ 2 วันตี้ผ่านมานี่ คือตะวาเนี่ย ปี้น้องต้านผู้ฟัง ตี้วัดร่องอ้อก็มีก๋านประชุม คณะกรรมก๋านของวัด ป้ออาจ๋ารย์วัด ป้อแก่วัด ประธานกลุ่มสตรี แม่บ้าน อสม. สารวัตรแพทย์ สามหมู่บ้าน บ้านต้าร่องขี้ควาย บ้านร่องอ้อ ก็มีก๋านประชุมกั๋นตี้ห้องประชุมของวัดร่องอ้อ เกี่ยวกับก๋านจัดกิจกรรม งานสมโภชสรงน้ำประเพณีพระธาตุของวัดร่องอ้อในวันตี้ 15 16 ทีแรกก็จะมีก๋าน มีมหรสพ ปี้น้องต้านผู้ฟัง มหรสพนี่จะมีตั้งแต่คืนวันตี้ 15 คืนวันตี้ 16 มีก๋านขายสะปะสะเปดเนาะ แต่ว่าด้วยภาวะตี้โรคไวรัสมันระบาดหนักเนี่ย ปี้น้องต้านผู้ฟัง ตางพระชันชัย กันตะวิโร เจ้าอาวาสวัด พร้อมกับคณะกรรมก๋าน ป้อแก่วัดอาจ๋ารย์ ก็มาพิจารณากั๋นว่า เอ๊ะ ในช่วงเนี้ยมันมีโรคไวรัสเนี่ยระบาด โดยเฉพาะมันมาตางอากาศอะ ปี้น้อง ก็สมควรจะงดมหรสพ บ่หื้อมีมหรสพละ ก็เลยมีมติจากตี้ประชุมว่า งานประเพณีสรงน้ำ พระธาตุ อบรมสมโภชพระธาตุ ซึ่งได้ทำก๋านบูรณะใหม่เปลี่ยนฉัตรไปเมื่อบ่กี่วันมานี้ บ่มีมหรสพละ งด บ่หื้อมีมหรสพ มีเฉพาะพิธีในตางพุทธศาสนา นะ มีพิธีตางพุทธศาสนา ไหว้พระสวดมนต์ ตานก๋องจีดีย์ทราย ตานถวายเถิงพระเถระครูบาอาจ๋ารย์ ตี้เปิ้นอยู่วัดร่องอ้อมาก่อน และก็เถิงแก่มรณภาพไป รวมไปเถิงป้ออาจ๋ารย์แก่วัด คณะกรรมก๋านชุดรุ่นก่อนๆ ก็จะมีก๋านทำบุญอุทิศหื้อเปิ้น ภาคก๋างวันก็มีก๋านแสดงของละอ่อนเนาะ นักเรียนนะ ภาคก๋างคืนนี่มีหยังละ มีหยังละเน่อ ปี้น้องต้านผู้ฟัง แต่ว่า ภาคก๋างวันเนี่ย ปี้น้องต้านผู้ฟังตี้อยู่ใก้ ตี้เคารพนับถือจะมาร่วมก็มาเลย อาจจะเป๋นเจ้าภาพโรงทาน อาจจะเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์องค์เจ้า ก็มาได้ภาคกลางวันในวันตี้ 16 นั้นทั้งวัน วันตี้ 15 ช่วงบ่ายก็จะมีก๋านตานก๋องเจดีย์ทราย วันตี้ 16 ก็ทั้งวัน โดยเฉพาะวันตี้ 16 มีนาคมนั้น ก็ได้ประสานตังสถานีมาทำก๋านถ่ายทอด ถ้าปี้น้องบ่ได้มาอยู่ตางบ้านก็ฟังตางวิทยุ ต้านใดตี้ร่วมบริจาคปัจจัยปี๋นี้ ตางวัดลงอ้อขอผ้าป่าคนต้น คนต้น ผ้าป่าน้อยนี่นะ เปื้อจะนำปัจจัยนั้นมาพัฒนาวัดหื้อมันสมบูรณ์ขึ้น เนื่องจากว่าศรัทธาปี้น้องต้านผู้ฟังมันนัก มันเพิ่มขึ้นเรื่อยๆ บ้านจัดสรรก็เพิ่มขึ้น โดยเฉพาะก๋านบูรณะปฏิสังขรณ์ศาสนวัตถุของวัดวาอารามเนี่ย ปี้น้องต้านผู้ฟัง ยิ่งในยุคสมัยเนี่ย เฮาจะต้องมีก๋านทะนุบำรุงหื้อมันดี ได้ไปฮู้ไปหัน ได้ไปสัมผัส ได้ไปแอ่ววัด ได้ไปนั่งข่วงแก้วตังสามแล้ว ม่วนอกม่วนใจ๋ ถ้าเฮาหันอันนั้นก็ผุ อันนั้นก็พัง อันนั้นก็เป๋นตี้เป๋นตาง อะหยังก็เป๋นหยังสักอย่าง ก็ทำหื้อคนตี้เข้าไปในสถานตี้แห่งนั้นจิตใจ๋หดหู่ เพราะฉะนั้นถ้าเฮาทำหื้อมันดูดี เฮาเข้าไปหันอันใดก็เป๋นระเบียบเรียบร้อย โอ้ สะอาดหูสะอาดต๋า สงบร่มเย็น มันก็ม่วนอกม่วนใจ๋ เพราะฉะนั้นสิ่งตังหลายเหล่าเนี้ยมันจะผูกมัดดึงเอาจิตใจ๋ของเยาวชนน่ะ ปี้น้องต้านผู้ฟังเข้าไป ประตู๋วัดนี่เปิดวันค่ำคืนฮุ่งตึงปิด นอกจากเมื่อคืนเดิ็กๆ จ๋ำเป๋นต้องปิด กำอั้นหมา หมานักแต๊ บ่ว่าวัดไหน เพราะอะหยัง เพราะปี้น้องศรัทธาหมั่นเอาไปป่อย โอ้ หมั่นแต๊ๆ หมั่นเอาไปป่อย เอาหมาไปป่อยวัด โลกสงสารตุ๊กข์ผานแต๊เล่า ตุ๊กข์เกิดแก่เฒ่า ตุ๊กข์เจ็บตุ๊กข์ต๋าย เมื่อเกิดมาแล้วเป๋นตั๋วเป๋นก๋าย หาตี้สบายน้อยนึ่งบ่ได้ บืดนึ่งก็เจ็บหัว กำเดียวก็เป๋นไข้ แล้วก็บรรลัยม้วยม้าง เถิงเป๋นเศรษฐีมั่งมีม้าจ๊าง บ่ได้อยู่สร้างคงทน เมื่อหมดวาระ ก็จะหายหนลาจากเมืองคนไปสู่โลกหน้า สรรพสิ่งของเงินทองเสื้อผ้า เกยเซาะหามาไว้ใจ๊ สุดฮักสุดขาง จ๋ำต้องวางละไว้ เอาไปบ่ได้เนินนาย ญาติปี้น้องมากปวงหลวงหลาย ปู่ย่าต๋ายาย ลุงอาน้าป้า เกยอยู่ร่วมใจ๊คาฟื้นฟัก ปิต๋ามารดา บุตต๋าลูกฮักก็จักส่งหื้อเฮาไป ฮอดเถิงป่าจ๊าน้ำต๋ารินไหล แต่ก็เอาไฟมาเผาเหียจ้อย แต่ก็เอาไฟมาเผาเหียจ้อย เนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเกิดมาแล้วก็ต้องต๋าย บ่มีใผสักคนตี้จะหลีกป๊นสิ่งตี้กล่าวมานี้ได้ สิ่งตี้จะตวยเฮาไปก็คือบาปบุญ คุณและโต้ษ ก่อนตี้คนเฮาจะเสี้ยงใจ๋เนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะไปอยู่ยังสถานตี้แห่งไหน ก็จะมีต้านผู้ฮู้เนี่ยไปสอนหื้อกึ๊ดในสิ่งตี้เฮากระทำมา กึ๊ดหาสิ่งตี้ดีๆ เน่อ เพราะว่าจิตวิญญาณของคนเฮานั้น ถ้าเฮากึ๊ดสิ่งดีๆ เนี่ย มันจะไปสู่ตี้ดี ถ้าเฮากึ๊ดหาสิ่งตี้บ่ดี มันจะไปสู่ตี้บ่ดี อันนี้เป๋นเรื่องจริงนะ ปี้น้องต้านผู้ฟัง มันเป๋นเรื่องจริง บ่เจื้อก็น่าเจื้อ ลบหลู่บ่ได้นะ ลบหลู่บ่ได้ นี่เป๋นเรื่องตี้จะต้องฝังอยู่ในจิตสำนึกของคนเฮา บ่ว่าเฮาจะเยียะหยัง ปี้น้องต้านผู้ฟัง มันอยู่ในใจ๋ของเฮาเนี่ย เฮาจะไปว่าใผบ่ฮู้เนาะ ตั๋วเฮาเนี่ยฮู้ ปี้น้องต้านผู้ฟังเฮาฮู้ ฮู้กู้อย่างว่าอันไหนมันถูก อันไหนมันบ่ถูกนะ เพราะฉะนั้น สิ่งตี้เฮาฮู้เนี่ย ก็ถ่ายทอด มันอู้หื้อเขาฟังละอ่อนอะ ถ้าจะหื้อเขาไปเซาะฟังคนเดียวนี่ เขาถึงบ่ฟัง ปี้น้องต้านผู้ฟัง ยิ่งละอ่อนสมัยนี้นะ เขาถึงบ่ฟัง เพราะฉะนั้นเฮาจะต้องถ่ายทอดสิ่งตี้ดีๆ หื้อกับเขา ปลูกฝังหื้อเขา เหมือนสมัยปู่ย่าตายายเปิ้นนำเอาสิ่งดีๆ ถ่ายทอดหื้อเฮาตังหลายได้นำปฏิบัติ วัฒนธรรมประเพณีเนี่ย อย่างปี๋นี้เหมือนกั๋น แต่เจ๊านี้ฟังข่าว ประเพณีสงกรานต์เนี่ย ปี้น้องต้านผู้ฟัง หลายพื้นที่ บ่ใจ้ว่าเปิ้นห้ามนะ ในแต่ละพื้นที่เนี่ยประกาศกั๋นเอง ว่าปี๋นี้จะบ่จัดละ กิจกรรมสาดน้ำก็ดี กิจกรรมอะหยังก็ดี ภาคกลาง ภาคอีสาน ภาคอะหยังพวก พอรวมกั๋นเป๋นหลายปันหลายหมื่น กั๋วว่าโรคตี้ว่าเนี่ยมันมาตางอากาศ บ่ฮู้ว่าใผเป๋น โดนโรคอันเนี้ยเข้าไปอยู่ในร่างพ่องเนาะ กั๋วมาติดมาแปดกั๋นเนี่ย เพราะว่าโรคนี้มันเข้ามาในไทยเฮาแล้ว ปี้น้องต้านผู้ฟัง ต๋ามข่าวเนี่ย มีคนเป๋นโรคไวรัสอันเนี้ยจะเป๋นประมาณ บ่ฮู้ว่า 40 ป๋ายแล้วนะ ตี้นักๆ เนี่ย หันข่าว เพราะฉะนั้นวัฒนธรรมประเพณีตังหลายตี้มันสุ่มเสี่ยง ก็อาจจะเว้น อาจจะหลีกไปนะ แต่จังหวัดเฮานี่ยัง จังหวัดตางภาคเหนือยังบ่ได้ยินใผประกาศไหนเตื้อ นี่ตี้อู้นี่ คือหันข่าวแต่เจ๊านี่ เพราะฉะนั้น กิจกรรมตี้มันยังลง เอาคนไปตังวัด ปฏิบัติศีลภาวนาเนาะ ในขณะตี้เป๋นวันสำคัญของในตางพุทธศาสนา ก็ร่วมกั๋นต๋ามก๋ำลังศรัทธานะ ต๋ามก๋ำลังศรัทธา แสดงเถิงพลังแห่งความสมัครสมานสามัคคี แสดงเถิงพลังแห่งก๋านเป๋นจาวพุทธนะ จะต้องฮักษาไว้ ซึ่งประเพณีอันนี้ ก็มีก๋านฮักษาศีลภาวนาฟังเตสน์เนาะ ฟังแล้วก็นำไปกึ๊ด เฮาฟังไป บ่ใจ้ว่าจ๋ำได้ตึงหมด ปี้น้องต้านผู้ฟัง เอาบางส่วน บางอย่างตี้มันเข้าสอดคล้องกับวิถีชีวิตของเฮาละ นำไปปฏิบัติ ประพฤติดี ทำดีได้ดี ประพฤติบ่ดี ทำบ่ดี ได้บ่ดี สิ่งตังหลายเหล่านี้มันเกิดขึ้นมาแล้วมันอยู่เมิน เหมือน แล้วมันนานเกิด เหมือนหลายคนตี้เขาว่า ไอ้หมอนั่นมันตึงบ่ดีเสี้ยงท่าน่ะ บ่หันมันเป๋นหยังสักเตื้อ บาปกรรมมีไหน จ่ม โอ้ ของเนี่ย ปี้น้องต้านผู้ฟัง มันเหมือนกับน้ำนองนะกะ เหมือนกับน้ำป่ามาทุมาถาก บ่าหินก้อนบ่าเล็กบ่าเล่น มันยังเอาไหลไปได้ ใผจะทำอย่างใดทำไปเต๊อะ วันใดวันนึ่ง ถ้าเก๋ณฑ์จะต๋ามันลง ถ้ามันได้เข้าซ้ำแล้วนะ ปี้น้องต้านผู้ฟัง บ่ถ้าเอาหยังมาเกิดมาเกิ้ง บ่ถ้าเอาหยังมาห้าม มันตึงเบรกบ่ตัน เพราะฉะนั้นในปี๋นี้บ่ว่ามันจะมีหยัง แต่ตี้มันเกิดขึ้นในปัจจุบัน ก็ตั้งจิตตั้งใจ๋ ปี้น้องต้านผู้ฟัง ในต๋ำนานพระอินทร์ตวยโลกก็ดี ต๋ำนานบ่าเก่าตี้เปิ้นเล่าขานกั๋นมา เปิ้นว่า โอ้ คนตี้มีจิตใจ๋งามเนี่ย มันเป๋นหยัง โดยเฉพาะในประเทศไทยของเฮานี้ ปี้น้องต้านผู้ฟัง มีพระสยามเทวาธิราช มีพระเสื้อเมืองเนาะ ตี้คุ้มครองฮักษา แถมบ่ปอเฮายังเป๋นจาวพุทธ มีพระรัตนตรัยนะ สิ่งศักดิ์สิทธิ์ตี้ฮักษายังโลกมนุษย์ เทวบุตรเทวดาเนี่ย คอยดูแล หื้อเฮาป๊นจากภัยอะหยังตังหลายตังมวล ว่าจ้วยกั๋นเน่อ รณรงค์หื้อลูกเต้าเหล่าหลานเป๋นคนดี อย่างน้อยๆ ก็เป๋นคนดีของป้อของแม่ เป๋นคนดีของปู่ย่าต๋ายาย อันใดตี้เปิ้นว่าบ่ดี บ่ถ้าไปใก้ โดยเฉพาะยาเสพติด อู้เถิงยาเสพติด เมื่อ 2 วันก่อนนี้ ได้มีโอกาสไปประชุมสัมมนาร่วมกับเปิ้นตึงจังหวัด ทุกส่วนของจังหวัด แปดจังหวัดภาคเหนือนี่มาประชุมกั๋นตี้โรงแรมเจียงใหม่ออร์คิด เปิ้นก็อู้เถิงเภทภัย พิษภัยของยาเสพติด ว่ามันอันตราย แล้วเจียงใหม่ของเฮาเนี่ย ภาคเหนือของเฮาเนี่ย มันเป๋นตางผ่าน มันใก้ชายแดน มันใก้ประเทศเปื้อนบ้าน มันจะมาจากประเทศไหนบ่ฮู้ มันผ่านมา ผ่านมาแล้วมาผ่านตางเหนือเฮาเนี่ย ไปล่องไปตางภาคกลาง ภาคใต้อย่างปู๊นอะ กระจายไปตางปู๊น เพราะฉะนั้นก็เป๋นห่วงลูกหลานนะ เปิ้นก็เลยมีก๋านอบรมประชุม ว่าขอไปจ้วยเฝ้าระวังนะ เริ่มตั้งแต่ครอบครัวหมู่บ้านของท่านเองไปจ๋นเถิงต๋ำบล ก็เลยมีโครงก๋านนำร่องนะ มีกิจกรรมส่งเสริมเฝ้าระวังเภทภัยจากยาเสพติด ในจังหวัดเจียงใหม่ ก็มีอำเภอเมืองเนี่ยไปประชุมนักเหลือเปิ้น มีป้อหลวงสว่างเป๋นประธานเครือ ป้อหลวงไปในนามของประธานเครือข่ายจังหวัดเจียงใหม่ ก็พอดีคนมันขาดประชุม คนมาประชุมบอก คณะกรรมการกองทุนแม่ของแผ่นดินบ้านต้าล่องขี้ควายเนี่ยไปตวยแหมสามคน พอเถิงวันตี้เปิ้นวางแผน ปี้น้องต้านผู้ฟัง เปิ้นหันว่าสันผีเสื้อนี่ไปนักน้อย อำเภอเมืองเนี่ย ก็เลยเลือกเอาตำบลสันผีเสื้อเป๋นตำบลนะ เปิ้นก็จะเอามาลงจ้วยสนับสนุนพัฒนา ก็จะมีโครงก๋านอะหยังบ่ฮู้ แต่ว่าลงตำบลสันผีเสื้อเนี่ย ก่อนตี้จะมีก๋านประชุมก็ได้ประสานไปเถิงคณะกรรมการเครือข่ายของอำเภอก็ดี ของจังหวัดเจียงใหม่ก็ดี หลายท่าน สารภี อำเภอสันก๋ำแปง อำเภอดอยสะเก็ด อำเภอดอยหล่อ เมืองฝางนี่เว้นก่อน มันไก๋ บ่อยากจะรบกวนเวลาของเปิ้น เพราะว่ามันไก๋ ดอยสะเก็ด ดอยหล่อ สันก๋ำแปง สารภี รวมมาเถิงอำเภอเมืองเนี่ย ประสานไปตางป้อกำนันบุญทัน ทหาร ตำบลสุเทพ ประสานไปตางป้อหลวงประพันธ์ ติดกั๋นหมด ปี้น้องต้านผู้ฟัง รวมมาเถิงป้อกำนันก้า ตำบลฟ้า วันนั้นเปิ้นมีประชุมหัวหน้าส่วนตี้หนองปะคั่ง ก็เลยบ่มีใผไป ประสานไปตางแม่หลวง เป๋นเหรัญญิกของอำเภอเมือง เหรัญญิกเครือข่ายกองทุนแม่อำเภอเมือง แม่หลวงสม แม่หลวงแนบทองคำ แม่หลวงยุพินเนาะ ป่าแดด เกาะก๋าง นั่นก็ติด ประสานไปเป๋น 10 กว่าคน ปี้น้องต้านผู้ฟัง มาติดกั๋นหมด เพราะนั้นก็เลยเอาคณะกรรมการในบ้านของ ก็เปิ้นก็เลยเลือกเอาสันผีเสื้อ แล้วผู้ใดตี้บ่ไปประชุมเนี่ย เฮาก็บ่ใค่กล้าไปเลือกเอาบ้านตำบลเปิ้นเนาะ ถ้าใผฟังรายก๋านของป้อหลวงสนใจ๋ ติดต่อมาเน่อ ส่งไลน์มาก็ได้ เดี๋ยวป้อหลวงจะเอาบิดเอาโครงก๋านเนี่ยไปลงในตำบลของต้าน ซึ่งมันสามารถเปลี่ยนแปลงได้อยู่นะ กำเดียวจะมาหาว่า เออ อย่าไปลงสันผีเสื้อติ๊กๆ ตั้งแต่ปี๋ 2555 มาเนี่ย ป้อหลวงก็บ่เอารางวัลหยังสักอย่างแล้วนะ และเกษียณมาแล้วนี่ก็บ่ได้ดำเนินก๋านอะหยังต่อสักอย่าง ปี้น้องต้านผู้ฟัง ตังป้อหลวงใหม่เปิ้นก็ทำกั๋น คณะกรรมก๋านชุดใหม่เปิ้นก็ทำกั๋น แต่ว่าป้อหลวงยังเป๋นประธานก๋องทุนแม่อยู่ แต่เฮาบ่ทำอย่างเก่าละ เพราะมันเหนื่อย เวลาบ่ใค่มี ป้อหลวงซ้ำไปเป๋นประธานเครือข่ายของจังหวัด แล้วก็ไปเป๋นประธานตึงแปดจังหวัด แล้วก็ไปเป๋นประธานตี้ด้านต่างๆ ของจังหวัดเจียงใหม่ แล้วแถมต๋ำแหน่งนึ่งเนี่ย ตี้เปิ้นก่ำลังฮ้องอยู่เนี่ย เฮาก็เฉยอยู่ เพราะหยัง เพราะว่าไวรัสเนี่ยก่ะ ประชุมกั๋นตี้กรุงเทพฯ ด้วยป้อหลวงเป๋นรองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ มีสถานตี้ปฏิบัติงานอยู่ตี้กรุงเทพฯ ก็พยายามฮ้องประชุม แต่ว่าไวรัสมันนักเหลือเกิน ปี้น้องต้านผู้ฟัง และสมัยก่อนเวลาไปกรุงเทพฯ เนี่ย เฮาจะนั่งรถ อาจจะไปรถไฟ ไปรถทัวร์อะ แต่มาปัจจุบันนี่มันไปอย่างนั้นบ่ได้ละ ถ้านั่งรถทัวร์มันก็คืนฮุ่งเต๊าแจ้ง ปี้น้องต้านผู้ฟัง กว่าจะเถิงอะ หย่อนแข้งไปบวมหมดอะก่ะ อายุเฮาหมกอี้นี่นะ มันเหมือนก่อน เมื่อเฮามีพละก๋ำลังสมัยเมื่อปี๋ 2539 40 มาจ๋นเถิง 45 46 นี่ ป้อหลวงชอบขึ้นรถไฟ ยืนไป เตียวไป ม่วน บ่าเดี่ยวนี้บ่ได้ละ ปี้น้องต้านผู้ฟัง เออ บ่เหมือนละอ่อน อายุนักมา นักมาเนี่ย มีปัญหาหลายๆ อย่าง หลายๆ อันก็ต้องนั่งเครื่อง เฮาจะไปขึ้นเครื่องก็ กับอะหยังหมู่เนี่ยก่ะ ขี้คร้านมัดฮูดังอะ เอาผ้าปิดฮูดัง แผวปากกว่า มันอิด ถ้าเฮาใส่แว่นนี่ ไอหายใจ๋ขึ้นต้องแว่นบ่หันหั้นเมาะ หิ่งห้อยตั๋วน้อยถามเอียงพระจันทร์ อันใสส่องงามอยู่บนเมฆฟ้า ฝูงหมู่รุกขาเตปาโลกล้า บ่เต้าอินตาอยู่ฟ้า แม่น้ำแสนสายจักมาแข่งต้า สมุทรใหญ่กว้างคงคา เต้าแหลวกา อย่ามาถามลองกาลวิแก้ว นึ่งราชสีห์ จัก ฤกษ์ดาวตังหลายหากมีมากนักหลายโกฏิตื้อแสนปัน ก็ยังเล็กน้อยกว่าแสงพระจันทร์ ก็หันดวงเดียวเตียวอยู่ในโลกกว้าง เนี่ย เปิ้นว่าแข่งรถแข่งเฮือ แข่งอะหยังแข่งได้หมด ปี้น้องต้านผู้ฟัง แต่ตี้แข่งบ่ได้นี่คือวาสนาจะต๋าของคนเนี่ย มันแข่งกั๋นตึงบ่ได้ เนี่ย กำค่าวตี้เปิ้นว่า เปิ้นฮ้องว่าพญาพรหมโวหารเนี่ย หิ่งห้อยตั๋วน้อยถามเอียงพระจันทร์ อันใสส่องงามอยู่บนเมฆฟ้า พระจันทร์ดวงเดียวอะ ส่องได้ตึงโลก โลกของเฮาเนี่ย แจ้งใสงามเนี่ย ฝูงหมู่รุกขาเตปาโลกล้า บ่เต้าอินตาอยู่ฟ้า แม่น้ำแสนสายจักมาแข่งต้า สมุทรใหญ่กว้างคงคา เออ จาติว่านกน้อย นกแขกเต้าแหลวกาเนี่ย อย่ามาถามลองกาลวิแก้ว นึ่งราชสีห์ อันนึ่งเสือแผ้วจักมาถามลองต่อจัก ฤกษ์ดาวตังหลายหากมีมากนักหลายโกฏิตื้อแสนปัน ก็ยังเล็กน้อยกว่าแสงพระจันทร์เนี่ย ตี้เฮาหันมันเตียวอยู่บนโลก เหมือนกับตะวันเนี่ย ปี้น้องต้านผู้ฟัง แก่นอุ้มลุ่มเต้าหยังหัว แต่มันได้ฮ้อนก็ฮ้อนแต๊ฮ้อนว่า อยู่ไหนตึงบ่ได้ ใบไม้ใบหยังปองหงิกปองงอ อย่างตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เขาฮ้องว่าอากาศมันแห้ง อากาศมันเหมือนก่อน เก๊าไม้เส้นหญ้านี่ เฮาจะหดน้ำหยังก็จ้างนะ ใบมันตึงหงิกตึงงอ ผลหมากรากไม้ตี้มันเกยติดกล้วยหน่วย ปอจะดีกิ๋นน่ะ โอ้ เป๋นเหลือง ร่วงหล่นลงไปเหีย เพราะหยัง เพราะอากาศมันแห้ง อ้าว มาอ่านข่าวจากคนฟัง อันนี้น่าจะเป๋นข่าวไวทองเนาะ ตั๋วข้าจักขอกล่าวจี๊ขยาย จักขอบรรยายเป๋นสายเป๋นสร้อย เจิญฟังกอยแต่เก๊า จีวิตของคนเฮา เวียนวนแต๊เล่า เมื่อล่วงเข้าไวทอง จับใส่ลางพ่องนั้น ผิวพรรณหม่นหมอง ลูกหลานประคอง ขึ้นกองล่องบ้าน บางคนนั้นหนา อู้จ๋าปากต้าน จ๋นลูกหลานรำคาญหนีละ จ่มๆ แซ่มๆ ตึงวันรำพันสะปะปะ ใผก็เล่าอู้โวยวาย พ่องก็เจื้องจ๊า อู้หาก้าตางต๋าย คาบข้าวแลงงาย เบื่อหน่ายจ่มซ้ำ แก่ไปทุกที บ่มีใผห้าม อายุอานามแก่แล้ว เมื่ออายุวัยทอง เฮาต้องเพลิดเพลิน ทำใจ๋ผ่องแผ้วงามดี เข้าหาธรรมะ เลิกละขันตี สิ่งตี้อัปรีย์ หื้อหนีอย่าใก้ ฮักลูกฮักหลาน วงวานเหนือใต้ อู้จ๋ากำใดม่วนเพาะ บ่ว่าใผไหน มีใจ๋สงเคราะห์ สอดเซาะเร่งสร้างตางบุญ ผ่านโลกมานัก จ้วยจักอุดหนุน มีใจ๋การุณ ก๊ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกเวลาแน่ไซร้ พักผ่อนร่างก๋าย ผ่อนคลายเข้าไว้ อย่าหื้อเหนื่อยไข้โรยรา ทุกวันค่ำเจ๊า อย่าเศร้าโศกา จักจวนกั๋นมา อู้จ๋าปากต้าน พบปะสังสรรค์ ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังกั๋นหื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย เปื้อหื้อแก่จ๊า ยืดอายุขัย ยืดอายุขัย มีคนวิจัยเอาไว้อย่างอี้ ถ้าหากคนเฮากระเป๋ากระปี้ รับรองว่าดีเลิศล้น เลิกเหล้าบุหรี่ หลีกหนีหื้อป๊น เป๋นก๋านเริ่มต้นดีงาม อบายมุขก๋องตุ๊กข์ขวางหนาม หื้อพยายาม ห้ามปรามลูกเต้า มุ่งทำความดีอย่ามีหม่นเศร้า เพราะอายุเฮานักแล้ว เข้าวัดเข้าวาบ่กาคลาดแคล้ว กึ๊ดเถิงแต่แก้วดวงงาม ไตรรัตนะองค์ตังสาม สมณะชีพราหมณ์อย่ายามหมิ่นเล่น ปรับปรุงแก้ไขเดินไปต๋ามเส้น เจื้อในกรรมเวรเคร่งครัด ในโลกสงสาร สังขารผูกมัด จ๋ำกัดขีดเส้นแนวตาง ก๋ำหนดจีวิต หมดสิทธิ์ขัดขวาง เฮาต้องปล่อยวาง อืดค้างบ่ได้ ความแก่ชรามันเข้ามาใก้ จักหลบไปตางใดบ่ป๊น เมื่อเถิงวัยทอง เฮาต้องคิดค้นหาตางเริ่มต้นดีๆ แม้นอายุนักควรมีศักดิ์ศรี อู้จ๋าพาทีเป๋นตี้เจื้อได้ ลูกหลานนับถือยกมือน้อมไหว้ จักไปตางใดสมคิด ขอน้อมเจิญจวนหมู่เฮาญาติมิตร ทั่วทิศตี้ขึ้นวัยทอง โปรดรวมกั๋นไว้ อย่าได้หม่นหมอง ประคับประคอง ปองดองร่วมสร้าง คิดหาแนวตางจ้วยก๊ำ ร่วมกั๋นจ้วยเหลือ เหมือนเรือลอยน้ำ จ้วยกั๋นทอดจ้ำพายไป ขอเจิญเปื้อนป้องปี้น้องใก้ไก๋ มีก๋านอันใดร่วมใจ๋เตื่อมตุ้ม งานหนักเป๋นเบา หากเฮาโอบอุ้ม เป๋นหมู่เป๋นจุมเรียบร้อย ขอเจิญเตวาทิสาใหญ่น้อย ติดต๋ามไฟห้อยคุ้มครอง หื้อข้าตังหลาย มีลาภะโภคะเข้าของทรัพย์สินเงินทองเนืองนองทั่วหน้า มีอายุยืน สดชื่นเก่งกล้า ก๋ำลังวังชาคึกคัก จะไปตางใดใผๆ ก็ฮัก ประจักษ์ทั่วหน้าล้านนา อันนี้เป๋นข่าวจากคนฟัง เปิ้นส่งมาหื้อปี้น้องต้านผู้ฟัง ก็มีคนส่งไลน์มานักเหมือนกั๋นนะ แต่ป้อหลวงบ่ได้อ่านเนาะ บ่ได้อ่าน ส่งมานักเนาะ ส่งไลน์มา ตางเฟซก็มี ปี้น้องต้านผู้ฟังตี้ฟังรายก๋านของป้อหลวงต๋อนเนี้ย ฟังตางโทรศัพท์ก็มี ฟังตางคอมพิวเตอร์นี่เนาะ ตางเฟซ ตางไลน์ ซึ่งสถานีเปิ้นไลฟ์สด ต๋อนนี้มีไลฟ์สด และถ้าต้านจะมาขออู้ย้อนหลังนี่ ก็ประมาณ 2-3 วันบ่เนาะ รายก๋านตี้ไลฟ์สดเนี่ยมันจะย้อนมา ต้านก็กดหา เซาะหาเข้ากูเกิลหั้น เซาะหาคนเดียว สถานีวิทยุของวัดฝายหิน หรือว่าป้อหลวงสว่าง ธาตุอินจันทร์ มันก็จะออกมา จะเอารายก๋านหยังก็เซาะหาคนเดียวเนาะ ป้อหลวงบ่ใค่เก่งเรื่องหมู่นี้ ก็ขอขอบพระคุณปี้น้องต้านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านของป้อหลวงจากสถานีวิทยุวัดฝายหิน หรือว่าจากสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต หรือว่าจากสถานีวิทยุ CM77 ล้านนาเจียงใหม่ ก็ขอกราบขอบพระคุณทุกท่านตี้ติดต๋ามฮับฟังรายก๋านนี้ สถานีวิทยุของวัดฝายหินเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นของปี้น้องต้านผู้ฟัง คนฟังทุกคนทุกท่านตี้เฮาจ้วยกั๋นทะนุบำรุงเนาะ ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟังก็เดี๋ยวจะเหลือก้าลมโซ่โซ่ เพราะมันต้องมีก๋านทะนุบำรุง มันมีก้าใจ๊จ่ายมัน ก็ต้องขอบอกบุญปี้น้องต้านผู้ฟังตังหลายได้จ้วยอนุเคราะห์เมตต๋าเนาะ เฮาจะได้ฟังอยู่เป๋นกู้เป๋นกีมกั๋นไปเมินๆ ต้านมีข่าวหยังหื้อประชาสัมพันธ์ก็แจ้งไปได้ตางสถานี จะหื้อเปิ้นทำแผ่นสปอต ทำหยังก็ทำไปได้ ทำหนังสือไป ก็เดี๋ยวป้อหลวงจะขอพักสักกำก่อนเนาะ ปี้น้องต้านผู้ฟัง ก็จะเอาเทปเก่าหื้อฟังสักกำ แล้วกำเดียวเฮาค่อยมาปะกั๋นใหม่ ข่าวสารเพื่อการประชาสัมพันธ์ งานสรงน้ำพระธาตุวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันจันทร์ที่ 16 มีนาคม พุทธศักราช 2563 เป็นงานสรงน้ำพระธาตุประจำปีของวัดร้องอ้อ ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานวันจันทร์ที่ 16 มีนาคม 2563 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็เป็นข่าวฝากจากพระอธิการชาญชัย กันตวีโร เจ้าอาวาสวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ฝากข่าวสารเชิญชวนผู้ใจบุญร่วมสรงน้ำพระธาตุโดยพร้อมเพรียงกัน โย หัตถา ขึ้นตางวางคิ้ว ก๋ายเกล้าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋า พระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากต๊อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั๋น ฮู้จักถนอมอดออมใจ๊ ใจ๊ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุขต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจี้หวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายนั้น ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอบใจ๊ได้กับเขา เฮาก็เลือกเอา มอบเฮาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผื่อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จิ๊นเฮาบ่นัก อย่าฟักหลายเฮียง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากาบอนไว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนาน ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จะได้ไปสวย เถิงบ่ร่ำรวยก้า มอกอยู่ได้ก้า มอกอยู่ได้ ก็เป๋นค่าวของแม่วิจันทร์ ลักทรัพย์ บ้านแม่ตาใน ตำบลปงดอน อำเภอแจ้ห่ม ลำปาง ไปตี้ไหนก็ไปเล่าหื้อเปิ้นฟัง ปี้น้องต้านผู้ฟัง เศรษฐกิจพอเพียงเนี่ย ยิ่งภาวะเศรษฐกิจอย่างตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ใผบ่กล้าไปไหน ป้อก๊าดป้อหมองอะ คนมันบ่นัก มีก๊าแม่ก๊า คนบ่ใค่ไป ยิ่งมา ตึงเศรษฐกิจตึงบ่ค่อยดีอยู่ละ ก็ซ้ำโรคไวรัสนี่มาแถม ทำหื้อคนบ่ใค่ออกบ้านออกจ๋องนะ ในประเทศ ปิดประตู๋หมด มีบางคนส่งไลน์มาหื้อผ่อ เขียนป้ายติดหน้าบ้าน ขออภัยที่ไม่ต้อนรับเนาะ ขอหื้อโรคนี้มันสั่งซาไปก่อน ก้อยมายืนอู้กั๋น ดู ตึงบ่ยอมไปไหน เขียนป้ายไว้หน้าบ้านเนี่ย อยู่ในบ้านหั้นน่ะ กั้นอาหารก๋านกิ๋นหมดก็ไปซื้อมากักตุ๋นไว้ อันนี้บ้านเฮาเนี่ยนะ เขาเขียนติดหน้าบ้านเขา เฮาก็เลยเขียนตอบไปว่า เออ ถ้าไปไหนๆ เนี่ย ถ้าไปปะสักคนหลายๆ เนี่ย กั๋วติดไวรัสอะ บ่ต้องหายใจ๋ ไลน์ปิ้งมาบอกหื้อโล เต้า แป๋งหน้าโจ้เขาใส่ อันเนี้ย ปี้น้องต้านผู้ฟัง ก็เนื่องจากว่าภาวะเศรษฐกิจก๋านงาน ก๋านเงิน มันไปอยู่เป๋นตี้นะ จะว่ามันบ่มี มันก็มีอยู่ จะว่ามันบ่ดี มันก็ดีอยู่ แต่ถ้าเฮากิ๋นง่ายใจ๋อวยอะ ปี้น้องต้านผู้ฟัง อันนั้นน่ะ มันจะทำหื้อเฮาเหนื่อย เวลาเฮามีเฮาบ่จิ ตี้บ่ดีซื้อก็ซื้อ ตี้บ่ดีใจ๊ก็ใจ๊ ยิ่งถ้าเฮาบ่ไปไหน เฮาก็บ่เสี้ยงสตางค์ เฮาอยู่บ้านวันค่ำ เฮาก็บ่เสี้ยงตังค์สักบาท เพราะฉะนั้นเป๋นช่วงตี้จะกิ๋นจะใจ๊อะหยังอะ ปี้น้องต้านผู้ฟังต้องกึ๊ดเน่อ ต้องกึ๊ด เวลาเฮาจะเอาอะหยังเนี่ย ต้องกึ๊ดเถิงวันตังหน้า ไปยืมสตางค์เปิ้นกา ไปกู้ร้อยละ 10 ละ 20 เปิ้นนึกว่ามันบ่ดี บ่ดี อาจจะไปเยียะเด็ดขาดเน่อ ก็ไปเอาอยู่ ก็เดี๋ยวเดือดร้อนละ เนี่ย ก็หื้อจ้างกิ๋นจ้างใจ๊ ตี้บ่ดีไปจะไปไปเนาะ กิ๋นอย่างเปิ้น จะไปกิ๋นอย่างเปิ้น อย่างประสบก๋ารณ์ของป้อหลวงเนี่ย มีเปื้อนฝูงนัก แต่ก่อนน่ะ เปื้อนฝูงแต่ละคนแต่ละต้านนี่ โอ้ เปิ้นเป๋นผู้ตี้มีฐานะ กิ๋นข้าวคาบนึ่งนี่บ่ต่ำปันนะ ปี้น้องต้านผู้ฟัง เออ เกยมาจวนเฮาไปกิ๋นข้าวตวย เฮาไปเตื้อเฮาหลับ เสียดาย เออ ข้าวบางคาบซื้อข้าวสารได้เป๋นกระสอบปะ อันเนี้ยตี้เปิ้นว่ากิ๋นอย่างเปิ้น แล้วจะไปกิ๋นอย่างเปิ้น อย่างเฮามีอย่างเนี้ย ถ้าเฮาไปกิ๋นอย่างเปิ้น กิ๋นอย่างเปิ้น อย่างฝูง กิ๋นอย่างเปิ้น คนมีสตางค์ คาบนึ่งเป๋น 300-500 อะ เออ อยู่บ่ได้แน่นอน เพราะฉะนั้นหื้อย้อนไปเถิงสมัยก่อน สมัยป้อแม่สมัยก่อนเปิ้นเก็บผักเก็บอะหยังต๋ามฮั้วต๋ามฮาว ถ้าไปกาด อย่างดีก็ได้ผักกาดมากา ได้ผักขี้หูดกา ได้กะหล่ำกาอะ เปิ้นก็เอามาเยียะกั๋นกิ๋นกุ้มวันค่ำ ก็ต้องอยู่ต๋ามสภาพของใผของมัน ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าเฮาจะบ่ไปไหนเลยก็บ่ใจ้ เฮาจะบ่เอาหยังเลยก็บ่ใจ้ เพราะฉะนั้นหื้อจ้างเยียะจ้างเอา จะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งกับตะวัน มันเป๋นไปบ่ได้ เพราะบุญจะต๋าวาสนาของคนเฮา ฐานะรากฐานมันบ่ทัดเทียมกั๋น อันนี้ก็เป๋นสิ่งตี้นำเอามาฝาก เปื้อว่ามันอาจจะเป๋นข้อคิดหื้อกับปี้น้องต้านผู้ฟังว่า เออ ถ้าจะแต๊ก็หา ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ โดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ สังกัดสำนักงานปลัดสำนักนายกรัฐมนตรี และก็ทำต๋ำแหน่งนึ่งเป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มีสำนักงานอยู่ตี้กรุงเทพมหานคร จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ต๋ำบลสุเตพ อำเภอเมืองเชียงใหม่ ซึ่งเป๋นสถานีของปี้น้องต้านผู้ฟังทุกคนทุกท่านตี้ฟังรายก๋าน ตี้เฮาจ้วยกั๋นทะนุบำรุงมาโดยตลอด บ่ว่าจะเป๋นก้าน้ำก้าไฟ ก้าทะนุบำรุง ก้าซ่อมบำรุงสถานี และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ CM77 หรือว่าล้านนาเจียงใหม่ ได้หื้อก๋านอนุเคราะห์โปรดเมตต๋านำเอาเสียงรายก๋านของป้อหลวงนี้ออกเผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง คือสถานีวิทยุ CM77 หรือล้านนาเจียงใหม่ และเปิ้นจะมีข่าวต้นชั่วโมงเน่อ ปี้น้องต้านผู้ฟัง พอเถิงชั่วโมงเปิ้นจะตัดไปเป๋นข่าวต้นชั่วโมงประมาณ 10 นาทีหรือ 15 นาทีเนี่ย แล้วก็มาเข้าสู่รายก๋านธรรมใหม่ ถ้าบ่บอกกำเดียวปี้น้องต้านผู้ฟังจะไหลไปตางอื่น ต้องอู้กั๋นไว้ก่อน และแถมสถานีนึ่งก็ได้ฮับก๋านอนุเคราะห์จากหลวงป้อ ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดง ต้านก็ได้โปรดเมตต๋าหื้อก๋านอนุเคราะห์เอาเสียงในรายก๋านของป้อหลวงนี้ออกเผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดง และก็สถานีตี้ไลฟ์สดอยู่ประเดี๋ยวนี้ ปี้น้องต้านผู้ฟังบางผู้บางต้านก็ฟังตางเฟซตางไลน์เนาะ บางผู้บางต้านก็ฟังตางโทรศัพท์ มันฟังได้ชัดเจน ฟังได้ทั่วประเทศ อันนี้ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เฮา ซึ่งมีปี้น้องจากหลายพื้นตี้ติดต๋ามฮับฟังในรายก๋านสาระสะปะของป้อหลวงสว่างธาตุอินจันทร์นี้ รวมไปเถิงปี้น้องต่างประเทศก็ฟังอยู่ เมื่ออาทิตย์ตี้ผ่านมานี่ก็ได้ฮับแจ้งจากปี้น้องปุ้น ปี้น้องต้านฟังอังกฤษปุ้นนะ ประเทศอังกฤษปุ้น รวมไปเถิงประเทศสหรัฐอเมริกาก็มีหลายตี้นะ ตี้ติดต๋ามฮับฟังรายก๋านนี้ ตางโทรศัพท์ ตางเฟซ ตางไลน์นะ ตางไลฟ์สด ต้องขอกราบขอบพระคุณทุกคนทุกท่านเป๋นอย่างสูง รวมไปเถิงปี้น้องตางพะเยา ปี้น้องพะเยา ปี้น้องเจียงฮาย ปี้น้องน่าน ปี้น้องตาก ปี้น้องเถินนี่ตี้เปิ้นฟังตางไลฟ์ ฟังตางไลฟ์สด ฟังตางโทรศัพท์นี่ ต้องขอกราบขอบพระคุณเป๋นอย่างสูง และขอกราบขอบพระคุณป้อแม่ปี้น้อง ครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า เถระครูบาอาจ๋ารย์ หลายต๋นหลายองค์ตี้ติดต๋ามฮับฟัง หื้อก๋ำลังใจ๋รายก๋านของป้อหลวงสว่าง ขะโยมเก่า มาอู้รายก๋านแบบจาวบ้าน จาวบ้านแต๊ๆ ปี้น้องต้านผู้ฟัง อันนี้เป๋นรายก๋านตี้จาวบ้าน จาวบ้าน มาปบปะกับปี้น้องต้านผู้ฟัง ก็นำเอาประสบก๋ารณ์ของตั๋วเก่าพ่อง ของครูบาอาจ๋ารย์ตี้เปิ้นหื้อ ตี้เปิ้นสอน และจ๋ำไว้เอามาอู้หื้อฟัง ข่าวจากปี้น้องต้านผู้ฟังตี้ส่งมาหื้อ ก็เอามาอ่านหื้อฟัง เป๋นรายก๋านตี้เปิ้นหื้อนำเอาประสบก๋ารณ์ตี้ตนเองนำปฏิบัติ ตี้เป๋นประสบก๋ารณ์จีวิตตั๋วเก่ามาอู้หื้อฟัง เป๋นรายก๋านอู้ปี้น้องต้านผู้ฟัง หลายต้านว่า เอ๊ะ ไม่เปิดเพลงเมื่อใดหา ไอ้โน่ มีอยู่ต้านนึ่งบอกว่า ผมขับรถ ตะกี้ผมอยู่สารภีเนาะ ฟังป้อหลวงอู้ บ่าเดี่ยวนี้ผม บ่จบ ตะฮอดบ่าเดี่ยวอี้ลูก โอ้ ต้องขอสุมาแต๊ๆ เออ บ่ได้เปิดเพลงหื้อต้านฟัง เพราะบ่ฮู้จะเอาเพลงหยังมาเปิด แล้วปกติป้อหลวงก็บ่ล่ำฟังเพลงนะ ปี้น้องต้านผู้ฟัง ถ้าอยู่บ้านนี่จะชอบฟังก็คือเพลงแห่เนาะ ป้อหลวงจะชอบฟังดนตรีปื๊นเมืองประยุกต์นี่ บ่ว่าจะเป๋นแห่พาด บ่ว่าจะเป๋นแห่สะล้อซอซึงนะ ชอบฟัง ไป ไปตี้ไหน ถ้ามันมีอย่างอี้ เฮาตึงไปไหนละ นั่งอยู่หั้นน่ะ ฟังเนี่ย อันนี้ก็ต้องขอสุมาอภัยเน่อ หลายผู้หลายต้านว่า เอ๊ะ เมื่อใดมันจะเปิดเพลงวะ หลายผู้หลายต้านก็บอกว่า ถ้าเปิดอะ เพราะถ้าเฮาใค่ฟังเพลง เฮาไหลไปฟังตี้ไหนก็ได้เนาะ บางหมู่บางต้านเปิ้นก็ว่า เอ๊ะ เป๋นรายก๋านตี้หาสาระบ่ได้ ฟังแล้วบ่ได้เรื่อง อู้เข้าตั๋วติ๊กๆ เนาะ ก็เป๋นรายก๋านตี้เปิ้นหื้อนำเอาเรื่องตั๋วเก่ามาอู้ ปี้น้องต้านผู้ฟัง แล้วเฮาก็บ่กล้าว่าจะไปเอาเรื่องคนนั้นคนนี้ ไปแอบเอาคนนั้นคนนี้ เอ่ยเถิงคนนั้นคนนี้ เพราะมันเป๋นก๋านไปละเมิดสิทธิ์ของเปิ้น ก็จะอู้ก้าเรื่องตั๋วเก่า มันเป๋นรายก๋านของเฮาเนาะ อันนี้ก็ต้องขอทำความเข้าใจ๋ เป็นเครื่องประดับ บนฟากฟ้าพราวงามด้วยแสงเดือนดาวระยับ ดอยแสงธรรมงามกลับ เพราะมีแสงธรรมประดับบนดอย งามแสงทองทาบฟ้าผ่อง ปรึกษาผู้ตรวจราชการด้านต่างๆ ภาคประชาชนของจังหวัดเจียงใหม่ สังกัดสำนักงานปลัดสำนักนายกรัฐมนตรี แล้วก็เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ นี่ก็แถมตำแหน่งนึ่ง ต้านปี้น้องสามารถฮับฟังในเวลานี้พร้อมกั๋นตึงสามสถานี พร้อมกั๋นตึงสามสถานี แล้วก็สำหรับสถานีวิทยุ CM77 นั้น เปิ้นมีข่าวต้นชั่วโมง ถ้าได้ชั่วโมงเปิ้นจะตัดไปเป๋นข่าว แล้วกั๋นเดี๋ยวก็เอามาปบปะกับปี้น้องต่อ อันนี้ก็เป๋นสิ่งตี้นำมาอู้มาเล่าสู่กั๋นฟัง สถานีวิทยุของวัดฝายหินเป๋นของปี้น้องต้านผู้ฟังทุกคนทุกท่านตี้เฮาต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ยิ่งจะเข้าสู่หน้าฝนหน้าลม ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุงก็ได้จะเหลือก้าเสียงอย่างตะกี้ เหลือก้าอัน เสียงโซ่หัวโซ่ ต้องขอสุมาอภัยเต๊อะ เน็ตมันหลุด ในช่วงนี้ป้อหลวงก็บ่ได้ไปสถานี แล้วสำหรับต้านตี้โทรขอฟังอันนั้นอันนี้ย้อนหลังเนี่ย ต้านก็ไปกดเข้ากูเกิลคนเดียวเน่อ ไปเซาะหาคนเดียวเต๊อะ และสำหรับปี้น้องตี้ฟังตางเฟซตางไลน์ ฟังตางไลฟ์สด ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูงเนาะ แล้วก็ต้านตี้โทรขอกำรดน้ำแป๊ะคืดเนาะ ก็เดี๋ยวจะเล่าหื้อฟัง ต้านก็เตรียมอัดเอาคนเดียวเน่อ เพราะว่าบ่ได้พิมพ์เป๋นหนังสือ ต้านอัดเอาคนเดียว เอ้า มาอ่านข่าวของป้อคำอ้ายตุ้ยต๋า บ้านป่าตึง อยู่ติดกับวัดหลวงปู่หล้า อำเภอสันก๋ำแปง อันนี้เปิ้นโทรมาถามติ๊กๆ อันข่าวอี่ป้อมีไหนเหียว ผู้หญิงไทยสมัยนี้หนอ ผ่อรูปร่างดีแต๊ๆ หนา แต่ว่าเสียวไส้ยามเมื่อเขาโซขา นุ่งสั้นนั้นนา ล่อต๋าล่อหน้า หันแล้วหน้าขัน อันเสื้ออันผ้า มีขายราคาบ่นัก ผ้าถุงคนเมือง เกียรติเคืองตอดสัตว์ มานุ่งเตียวสั้นปอโฉ มันมาจ๊าดนัก เป๋นปันล้านโหล อกแม่ปุทโธ อด ขาดำขาขาว ขาดำขาขาว มันเสียวแต๊ใบ้ ผู้หญิงสาวๆ สมัยนี้ บ่ดั่งอี้อับอาย ครูบาสังฆะยิ้มยั่วข้ามก๋าย ขาขาวขาลายหันหมดพร้อมเสี้ยง รถเตียวถนนหนตางเลี่ยนเกี้ยง จนกั๋นลำเลียงล้มทับ เพราะว่าคนขับเมาผ่อขาพับ บ่ตันเบรกอั้นหยุดลอ ย้อนขาอี่น้องเสียวไส้เหลือหลอ เพราะสวดทรงเตียวสั้น เครื่องแบบโบราณ เดิมอ่อนก่อนนั้น วัฒนธรรมล้ำลึก ต่างชาติมาหัน เขาถ่ายรูปบันทึก เอาไปอวดอ้างเล่าลือ ว่าเมืองไทยนี้ น่าดีนับถือ จื้อเสียงเลื่องลือระบือไปทั่วหล้า วัฒนธรรมตึงเสื้อตึงผ้า สมกับล้านนาแต๊ตั๊ก ขอจ้วยกั๋นปิ๊กฟื้น ยื่นหน้าหากั๋น ไทยจะม่วนงัน เจริญปุ้งขึ้น ปี๋ใหม่ใก้จะมาแล้ว ลบลาสะเอิ้น เอาของเก่าคืนมา เลิกนุ่งเสื้อผ้าเกิ่งขา มันบ่โสภา สมกับความงามก่อนอั้น ล้านนาจักได้ฮับกำกล่าวอันสรรเสริญ ปี๋ใหม่เมืองพุทธ บริสุทธิ์ใสสี ความสามัคคี เข้าตี้ล่องๆ เป๋นวัฒนธรรม งดงามถูกต้อง เพราะน้องๆ จ้วยกั๋นฮักษา อาณาเตศต้อง เขาจักเอาไปฟู่จ๋า ว่าปี๋ใหม่เมืองนา รุ่งเรืองแต๊ใบ้ ผ่อฮ้างผ่อสาว ขาวเหมือนเตียนใต้ อู้จ๋าละไมม่วนเพาะ เจ้าเจ้าขาขา สีหน้ายิ้มเยาะ ต๋อนย่องเข้าย้ายเดินเตียว เปรียบเหมือนนางฟ้าลงมาสะเหลว รูปร่างกลมเกลียว แอวอ่อนอ้อย ตั๋วข้าได้แต่งข้าวสาร ยาวนานยืดถ้อย ขอถอดวางลงฝากไว้ ขอหื้อคนฟัง อย่าตกต่ำจ๊า หื้อมีความสุขทั่วหน้าเหมือนกั๋นจุคนคนเน่อ อันนี้ของป้ออ้ายตุ๊ตาเปิ้นถามมาติ๊กๆ ปี้น้องต้านผู้ฟัง ก็เลยเอามาอ่านหื้อฟังเนาะ เอามาอ่านหื้อฟัง อ่านแล้วเน่อป้ออ้ายเน่อ ยังหำอันนึ่ง ฉลองเมืองเจียงใหม่นั้นอ่านหลายเตื้อละ กำเดียว ถ้ามีเวลาจะมาอ่านหื้อฟังแถม อันนี้ก็มีป้อน้อยก็ว่าป้อหนานบ่ฮู้เน่อนะ ก็ว่าคนดิบ ขอกำรดน้ำ หรือว่ากำไหว้ ตี้มันชนะคืดอุบาทว์ภัยตังมวล นี่เนาะ กำต่อไปนี้นะ ปี้น้องต้านผู้ฟัง เตรียมเน่อป้อหนาน หรือว่าป้อน้อย หรือว่าใผบ่ฮู้ตี้ขอมา หื้อใจ๊ไหว้เมื่อคืนได้ตึงวัน หรือว่าเฮาจะเอามาเสกน้ำ เอาน้ำใส่ขันนั้น ใส่ส้มป่อยก็ได้ ใส่น้ำอบน้ำหอมก็ได้ เอาตั้งไว้ตังหน้าเฮาหั้น ก็เอามาอ่าน เอารดน้ำคน ป๊นตุ๊กข์ป๊นโศก คนเป๋นบ้าใจ๋วิวิตวาวๆ อยู่ในบ่ม่วน นอนก็บ่หลับอี้นะ จ้างสะดุ้งโหยงๆ เนาะ ฝันฮ้ายตวย คนแต่ก่อนโบราณนี่เปิ้นว่าผีเยียะหื้อ หรือว่าไปโดนตู้โดนของ เปิ้นฮ้องว่าผีใส่คนใส่อี้เนาะ คนสมัยโบราณแต่ก่อนนะ ป้อหลวงก็สืบต๋ามมาจากครูบาอาจ๋ารย์เปิ้นถ่ายทอดหื้อมาเนาะ เป๋นถ้อยเป๋นความบ่ฮู้แล้วฮู้หาย ผิดกั๋นบ้านเหนือบ้านใต้เนาะ อู้หยังไปสิ่งดีๆ แต๊ๆ ก๋ายเป๋นผิด หวังดีได้ฮ้าย หื้อเอามนต์น้ำ แล้วเอาตบหัวจ้วยหน้า เอาอาบ ป๊นเคราะห์ แป๊คึดตังมวลเนาะ ต๋ำฮาเปิ้นว่านะ ก่อนจะทำก็หื้อแป๋งขันข้าวตอกดอกไม้ ใส่ธูปใส่เตียนเหีย ปี้น้องต้านผู้ฟัง ยื่นยงเถิงครูบาอาจ๋ารย์ คุณป้อคุณแม่ คุณแห่งพระพุทธพระธรรมพระสงฆ์ คุณแห่งครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ สิ่งศักดิ์สิทธิ์ตังหลาย ผีหอผีเฮือนธรณีเจ้าตี้นะ ป้อหลวงนี่ห้ามหมดนะ บ่าเดี่ยวนี้ข้าจักแป๋งน้ำมนต์เน่อ อี้เนาะ แล้วก็ มันเป๋นกำไหว้นะ ปี้น้องต้านผู้ฟัง ว่านะโมสามรอบ ระลึกเถิงครูบาอาจ๋ารย์ โยงขันดอก แล้วก็เอาปักกระตือนเนี่ย ต้านอัดไว้คนเดียว แล้วเอาไปล้างคนเดียว เอาขึ้นมาอ่าน ว่านะโมสามรอบ มันยาวเน่อ เตรียมว่านะโมสามรอบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะ โอมก๋ำเนิด เมื่อเดิมจักเกิดพญามหาปัตตมื่น กูจักโยนตั๋วขึ้นเป๋นดั่งกงจักร ดงไม้ไร่ก็แตกหักเป๋นผุยผง ทั่วเมืองสากลและจุมปู กูรำลึกเถิงพระครูกู ใผๆ ก็สู้พระครูกูบ่ได้ พระครูกูจึ่งหื้อกูเล่าพระคาถาว่า พระพุทธัง พระธัมมัง พระสังฆัง พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง มุตู มุยู พระพุทโธ พระธัมโม พระสังโฆ เอตัง สะติง อุทธัง อัตโถ นะโมพุทธายะ อิอิโสตัง พุทธนาเม นะอิอิ วิกะวิติ สุสะมะธุนา สังสังสิโม โมนาสังสิ นาปะรินะ กะรินะ นะอิ นะเม นะเอ นะมิ นะขา ตันตา เกสา โลเม ทุสะ นะโส อะมะนังหิ กัณหะ นะตะ พาตะโส อะมะอุอุ มะอะตุกขัง พุทธานุสติ ธัมมานุสติ สังฆานุสติ อัสสะตัก เม อนุโมทามิ สะหะสะสิ นะมะพะทะทะ พะมะอะอัง อุปุสันโธ พระอรหัง คะ นุมะนะจิอะ คะมะปะพะมะอะอัง สังวิทาปุกะญะปะ โอม กูจักเรียก นะกู กูจักปลุก ยะกูจักกึ่ง กะระณัง ทังจังงัง ทะสะนะโส มะมิ อิสะ พุทโธ กะละมะทะทะ มะละกะวา ลามาถาถา มาลากา จิริทิทิ มิริจิ กีรี มีถีถี มีริกี กุลุมุทุ ทุมุ ลุกุ กูลู มูถูถู มูลูกู โกโล โมโถโถ โมโลโก เกเล เมเถเถ เมเลเก อิติปิโส อิเสเส พุทธนาเม อิอิ เมนา พุทธตัง โสติโสตัง พุทธาปิติอิ เอสะกุต สะอาหะสะพะโต สะทะพะนุต นากุกุตะ คะนะสารพัดคงคง นะกะ กะอะนะอะ นะอะกะวัง ปัญจขันธา รูปขันโธ เวทนาขันโธ เกสาคงผม โอมเพชะคงคง ตีเพชะคงคง โลมาคงขน โอมเพชะคงคง ตีเพชะคงคง ตะโจคงหนัง โอมเพชะคงคง ตีเพชะคงคง มังสังคงเนื้อ โอมเพชะคงคง ตีเพชะคงคง อัฐิคงกระดูก โอมเพชะคงคง ตีเพชะคงคง อิระทาคะคะหังตะโจ โลสินัง ปิสัมละโล โสพุทธมักกะลิตตะนุตถาโล วิสัมสัม วิสะเท พระครู กูจักคงตังยืน กูจักคงตังนั่ง กูจักคงตังหลับ กูจักคงตังตื่น กูจักคงตังก๋างวันและก๋างคืน สารพัดกูคงตุ๊กอย่าง คงกระทั่งปืนผาหน้าไม้ ตังหอกสำริดเหล็กตองแดง ตัง ปอกนาคปอกทอง สารพัดคูคงตุ๊กอย่าง สารพัดกาดแคล้ว อิติหลบ อิติหลีก อิติกาด อิติแก้ว พุทธังบังไว้ พระธัมมังจุ่งมาเป๋นก๋ำแปงแก้ว พระสังฆังโอบอ้อมด้วยพระพุทโธ นะโมพุทธายะ ยะถากุตตะโม นะกิริมิธิทะอายะ นะโมทามิ พุทธะนะอุทอุทธะกัง อัตถะอะระหัง อุทอุทจุติ จิตตัง เขมะ เข้าสู่ภวังค์ พุทธะสินนะ สังมิ สะมะ ทุทุมิมะสะทะ สะนิสะทุ พุทธังรัตนัง ธัมมังรัตนัง สังฆังรัตนัง อิติปิโส อิเสเส พุทธนาเม อิอิเมนา พุทธะตัง โสติโสตัง พุทธาปิติอิ พระพุทธังตะตะโส พระพุทธเจ้าจุ่งมาเป๋นหนัง พระธรรมเจ้าจุ่งมาเป๋นดูก อมเพชะคงคง ตี๋เพชะคงคง อิ สะวะสุสุ สาวะกง พุทธะปิติอิ อันเนี้ย ปี้น้องต้านผู้ฟังจบ ก็ต้านก็ไปเกาคนเดียวเนาะ ป้อน้อยหรือป้อหนาน หรือใผบ่ฮู้ตี้ขอมาตะกี้ มันบ่ได้พิมพ์แจก พิมพ์แจกมันก็บ่ค่อยดีนะ ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนนี่เวลาเปิ้นสอนคาถากั๋นเนี่ย ตี้มันจะดีก็คือเฮาไปลักฟัง เปิ้นฮ้องว่าคาถาลอดจ้อง เอาไปลักฟังเปิ้นสอนกั๋นตางบน เปิ้นตั้งขันเอาโลด ตี้เปิ้นตั้งขันนี่ก็คือว่ามันจะจ๋ำได้จ๋ำดีเนาะ ศีลจ๋ำมันจะดี ตี้ว่ากิ๋นอ้อผญา อ้อผญานะ ถ้าเฮาได้กิ๋นแล้วเฮาจะมีศีลจ๋ำ เหมือนกับคาท่องคาถา กำรดน้ำ อะหยังสะปะสะเปดหมู่เนี้ย ใผจะถือขึ้นบ่ถือขึ้น มันอยู่ตี้ครูบาอาจ๋ารย์เปิ้นหื้อบ่หื้อ ถ้าเฮาบ่มีขันครูอะ ปี้น้องต้านผู้ฟัง มันก็บ่ได้นะ เฮียนไปแล้วก็ลืมไปเหีย มันถึงบ่จ๋ำเนาะ สมัยก่อนนี่ป้อหลวงเป๋นพระน้อย เป๋นพระน้อย เฮาชอบไปบ้านป้อน้อยป้อหนานตี้เปิ้นเล่นของอะหยังหมู่เนี้ย ดนตรีปี๋ใหม่อะหยังเนี้ย เปิ้นจะสอนคาถากั๋น เปิ้นไปฮ่ำไปเฮียนกั๋นโลด ปี้น้องต้านผู้ฟัง วันพญาวันนี่ วันดี เปิ้นจะไปตั้งขันสอนคาถากั๋น เฮาอยู่ตางนอกฟัง บางบทเฮาจ๋ำได้ เฮาก็เอามาใจ๊ เมตตาก็ดี ก๊าขายก็ดี แต่เต้าตี้เกยหันนี่เป๋นตู้เป๋นรองเป๋นแป๋ง อันนั้นนี่ นี่บ่เกยหันเน่อ ปี้น้องต้านผู้ฟัง บางคนเอาไปเยียะไปเลย มันมี อย่างเป๋นตงเป๋นเตียนนี่ก็จะมีสืบจะต๋า สะเดาะเคราะห์ เสริมดวงอย่างเงี้ยมี เป๋นโต้ษเป๋นต๋า เป๋นถ้อยเป๋นความ เนี่ย ไปตี้ไหนก็มักจะบ่ถูกจะต๋ากับคนนั้นคนนี้ เปิ้นบ่ถูกจะต๋ากับเฮาพ่อง เออ หมู่เนี้ยมันมี เปิ้นฮ้องว่าลดเคราะห์ สืบจะต๋าปู๋จาโตก สืบจะต๋าคือต่ออายุ ลดเคราะห์ก็คือเวลาเตื้อเฮาไปหั้นไปนี่ เคราะห์เฮามีแต๊ แต่ไปโดนเคราะห์เปิ้น อย่างอี้เป๋นต้น อันเนี้ยมันมี หมู่เนี้ย สิ่งตังหลายเหล่าเนี้ยมันมี แต่ว่าของตี้มันบ่ดีก็คือเป๋นตู้เป๋นรองเป๋นไปเป๋นแป๋งกั๋นเนี่ย อย่างเฮาเป๋นคนบ้านคนเมืองเนี่ย เฮาบ่ไปยุ่งอะหยังตังหลายเหล่านั้น อย่างอยู่ยงคงกระพันกั๋นอย่างเงี้ย เฮาบ่ไป เฮาบ่ใจ้เป๋นคนฮ้ายลูก เฮาบ่ต้องไปสนใจ๋สิ่งตังหลายเหล่านั้น สมัยก่อนครูบาอาจ๋ารย์เปิ้นว่า เอ๊ะ เอามาหยัง เฮาบ่ใจ้คนฮ้าย แม้แต่สะเดาะก้างขำคอเนี่ย บ่ฮ้ายบ่ดีเปิ้นบ่หื้อเฮียนลูก ปี้น้องต้านผู้ฟัง ไปหากิ๋นมันยากว่ะ แต่สรุปแล้วปี้น้องต้านผู้ฟัง บางอย่างก็เจื้อ ดีเจื้อ ลบหลู่บ่ได้ บางอย่างก็บ่น่าเจื้อ ยิ่งมาในยุคปัจจุบันเนี่ย เขาเอาไปหากิ๋น เอาไปทำอย่างอั้นอย่างอี้ อ้างนั่นอ้างนี่ เอาไปทำผิดแผกจากตำรงตำราเปิ้น ตำราตังหลายเหล่านี้เปิ้นบ่หื้อเอาไปหากิ๋นโลด ปี้น้องต้านผู้ฟัง มันเลยเสื่อม อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้ฟัง มาฝากปี้น้องต้านผู้ฟังตังหลายนะ เอาไว้เน่อ ปี้น้องต้านผู้ฟัง เมื่อคืน แล้วก็อันนึ่งก็คือ กำไหว้ปู๋จาเตียน กำไหว้ปู๋จาเตียนเนี่ย ปี้น้องต้านผู้ฟัง บางทีเฮาบ่ได้ต๋ามเตียน ก็ตึงบ่ใค่สนับสนุนหื้อใผต๋ามในบ้านตั๋วเก่า เรื่องเตียนเนี่ยมันมีปัญหา เวลาใผเอาเตียนไปเนี่ย หรือว่าได้เตียนตี้ไหนมา มาเปี้ยเฮา หรือว่าเฮาหื้อใผไป เฮาจะบอก เวลาจะต๋ามหื้อผ่อเน่อ มันจะไหม้หั้นไหม้นี่ ต้องระมัดระวัง ต้องได้อยู่ บ่ใจ้ว่าต๋ามเตียนละไว้ หรือว่าใค่หลับก็จะไปเยียะหื้อต๋ามเจ๊าๆ นะ ถ้าเฮาเผลอหลับไปเกิดมันไหม้นั่นไหม้นี่ ลองดูข่าวก่ำ ปรากฏข่าวลง ไหม้เป๋นหลังเป๋นหลัง เพราะอะหยังเหล่าเนี้ย แตนตี้มันจะได้โจคกลับเป๋นเคราะห์ เพราะฉะนั้นต้องผ่อหื้อมันดี ทีนี้กำไหว้ปู๋จาเตียนเนี่ย ปี้น้องต้านผู้ฟัง เฮาอาจจะมีเตียนก็ได้ มีขันข้าวตอกดอกไม้ ขันข้าวตอกดอกไม้ จาวเหนือจาวพุทธเฮา ต๋ามตี้เฮาปฏิบัติธรรมกั๋นนี่ เปิ้นก็จะใส่ข้าวตอกเนาะ ใส่เตียนเนาะ เปิ้นก็บ่ใส่เล่มเดียวนะ ใส่เป๋นกู้ ถ้าเฮามีขันข้าวตอกดอกไม้ก็คือใส่เตียนหื้อกู้ สองกู้ สามกู้ก็ได้ แล้วแต่ต้านจะมี แล้วแต่เฮาสะดวก ถ้าใส่เตียนก็บ่ต้องใส่ธูปละ ถ้าใส่ธูปแล้วก็บ่ต้องใส่เตียนเนาะ ข้าวตอกก็ใส่ มีน้ำสะอาดสะอาดหื้อแก้วนึ่ง เอาวางข้างหั้น ถ้าเฮาเอาส้มป่อยเข้าใส่เนี่ย ปี้น้องต้านผู้ฟัง ส้มป่อยเนี่ย ถ้าเฮาแจ้น้ำแล้วเอาข้ามคืนนี่นะ มันบูด จะไปหื้อมันเข้าต๋าเน่อ จะไปหื้อมันเข้าต๋าเด็ดขาดเลย ต๋าแดงนะ โอ้ หนังต๋านี่บวมไปเลยละ ถ้าโดนน้ำส้มป่อย แต่น้ำอบน้ำหอมนั่นเป๋นหยัง เนี่ย อันนี้ก็อู้ฟังเป๋นประสบการณ์เนาะ มีคนคนนึ่งไปเอาน้ำมนต์ตี้ไหนมาบ่ฮู้ เอามาล้างหน้าแล้วก็ไถ่มืนต๋า ปลึง บ่ดีเน่อ ปี้น้องต้านผู้ฟัง มันอาจเป๋นเจื้อราเจื้อโรคตวยอี้ก็ได้ เพราะฉะนั้นน้ำส้มป่อยนี่มันบูด ก็น้ำบ่าดายนี่แหละ บ่ต้องใส่ส้มป่อยส้มหยังก็ได้เนาะ เอาวางข้างขันดอก กราบพระสามรอบ ถ้าเป๋นวันพระวันศีล อาบน้ำแต่งตั๋วหื้อเรียบร้อยก่อน เยียะก๋านเยียะงานเสร็จเรียบร้อยละ ก็มานั่งไหว้พระ จะไปว่าดัง เหมือนกับคนแต่ก่อนตี้เปิ้นว่า สองเฒ่านั่น มันชอบไหว้พระเมื่อเจ๊า ตี 4 มันลุกไหว้พระละ แล้วว่าดัง ว่าดัง อะระหังสัมมา ดังป๊นบ้านป๊นจอง เป๋นก๋านปลุกหื้อคนตี้อยู่บ้านข้างเคียง เปิ้นเยียะก๋านมา เปิ้นหิวเปิ้นเพลีย มอกตี 4 นี่มันก่ำลังหลับม่วน ไหว้ไปรบกวนเปิ้น ว่าดังอย่างอั้นตึงวันน่ะ เยียะใดก็บ่จ้างเยียะ มีวันนึ่งเอาผ้าตวบตุ้ม เออ เกิดหลอกมันน่ะ โอ้ อันนี้หยังนี่ โลกปากั๋นกั๋วโลก บ่ต้องกั๋ว ข้าเป๋นผี นี่นะ จาวบ้าน นี่โลกว่านะ มาหาสู สูจั้งไหว้พระเสียงดัง นี่โลก ถ้าต่อไปยังไหว้พระเสียงดังอี้แถม แถม 2-3 วันเนี่ย ข้าจะมาเอาสูไปอยู่ตวย นี่โลก ตั้งวันนั้นมามันเถิงไหว้เบา บางทีมันไปรบกวนเปิ้น อย่างลูกเต้าเหล่าหลานเขามาเยียะก๋านทำงานมา มันเหนื่อยมันเพลีย เฮาก็ไปไหว้พระเสียงดังอยู่ก๋างเติ๋น อันเนี้ยมันมีในหนังสือเนาะ ปี้น้องต้านผู้ฟัง ในหนังสือตี้เกยแจกไปนะ กำไหว้พระก่อนนอน ถ้าไหว้ตึงวันตึงวันเนี่ย มันจะป๊นเคราะห์ สิ่งตี้บ่ดีบ่งามมันตึงบ่มาใก้ จะปะแต่สิ่งดีๆ จิตใจ๋เฮาก็จะผ่องใสไปตวย บ่จ๋ำเป๋นจะต้องปู๋จาเตียนตวยก็ได้ มีก้าขันข้าวตอกดอกไม้ กราบลงสามหน แล้วก็ว่านะโมสามรอบ สาธุ สาธุ โอกาสะ ข้าแด่ เนี่ย อักขระเปียญจนะ บัดนี้ผู้ข้าก็ได้ลงต๋ามปู๋จายังพระแก้วเจ้าตังสามประก๋าน เป๋นเก๊าเป๋นประธาน ตังภิกษุครูบาอาจ๋ารย์ เจ้าจุ๊ต๋นจุ๊พระองค์ ตังเตวบุตรและเตวดา พญาอินทร์ พญาพรหม พญายม และเตวบุตร เตวดาอันฮักษายังราชสัณฐานบ้านเมือง และวัดวาอาราม และเตวดาอันฮักษายังเกหะหอเรือนตังมวล บัดนี้ผู้ข้าก็ได้ลงต๋ามปู๋จา และได้สักการะปู๋จา ยังบุปผาราชา ดวงดอกข้าวตอกดอกไม้ และเตียนยันต์พระคาถาเยี่ยงนี้ ขอหื้อผู้ข้าหายเสียยัง อุปัทวะกังวลอันตรายภัยเยียะถ้อยความ อันจักมากระตำร้ายกับต๋นตั๋วแห่งผู้ข้า และจักมาโจจาโจตนา ขอหื้อห้ามหับตับ เสียยังวจนะยังกำอันจักมากระตำร้ายกับต๋นตั๋วแห่งผู้ข้าดังนี้ ด้วยเตจะบุญคุณพระมหายันต์เจ้าจุบทจุตั๋ว อักขระเปียญจนะ ขอหื้อผู้ข้าป๊นเสียยังอุปัทวะกังวลอันตราย สัพพะภัยสัพพะเคราะห์นานาตังหลายตังมวล อันมาบังเกิดแล้วจุ่งระงับกำหายไป อันบ่มาบังเกิดเตื้ออย่าอาจสมถะมาบังเกิด ด้วยเตจะภาวะอานุภาพ อันผู้ข้าได้ไหว้ได้สา ในกาละบัดนี้ ผู้ข้าขออาราธนา อินทร์ พญาพรหม พญายมราช และเต๊าจตุโลกบาลตังสี่ นางนาฏไท้ ธรณี สลี คุตาอามาตย์ ตังนายนักปราชญ์และนายหนังสือ ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดไหม้ตาน และเตวดาอันฮักษายังราชสัณฐานบ้านเมือง วัดวาอาราม เตวดาต๋นฮักษายังเกหะหอเรือนตังมวล ขอจุ่งมาปัตตาอนุโมทนาด้วยกุศลส่วนบุญอันผู้ข้าได้ปู๋จายังพระราชยันเตียนในกาละบัดนี้ แด่เต๊อะ แล้วขอหื้อเจ้าตังหลายจุ่งจักนำมายังลาภะสักการ แก้วแหวนเงินคำ เสื้อผ้า สัพพะวัตถุนานา แม้นผู้ข้าได้อวยหน้าไปสี่ทิศาแปดทิศา ขอจุ่งเป๋นวันตาละหะ เป๋นตี้สักการะปู๋จาแก่คนและเตวดาตังหลายทุกขณะอันอยู่และอันไป นั้นจุ่งจักมีใจ๋ไปก็จุ่งหื้อมีโจค หื้อป๊นเสียจากยังกำโศกเศร้าโศกา สัพพะเคราะห์มวลหมู่โรคา ก็หื้อหายจากเป๋นดังน้ำ กิ้งก่าจะใบบัวใบบอน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีเต๊อะเนาะ จบละ กราบลงสามรอบ แล้วใค่ไหว้กำนึ่ง ก็คือว่าสิ่งร้ายตังหลายนั้นมันตึงมาใก้ อิติปิโสสะต๊อน อิติปิโสภะคะวา สัมมาทิฏฐิ สัมไปตี้นั่น นะ โมโห โม บ่เห็น อย่าได้มากระตำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตะรู วินาสสันตุ อิติปิโสภะคะวา สัมมาทิฏฐิ สัมไปตี้นั่น นะ โมโห โม บ่เห็น อย่าได้มากระตำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตะรู วินาสสันตุ อิติปิโสภะคะวา สัมมาทิฏฐิ สัมไปตี้นั่น นะ โมโห โม บ่เห็น อย่าได้มากระตำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตะรู วินาสสันตุ อันเนี้ยเปิ้นฮ้องว่าอิติปิโสสะต๊อน อิติปิโสสะต๊อน อันฮ้ายอันขาดตึงมา ตึงมาสู่มาหา ตึงมาก๋ายกำแล้ว แล้วกราบลงสามรอบ อะแฮมเบาๆ หื้อสามกำ นอนบ่ฝันฮ้าย ปี้น้องต้านผู้ฟัง นอนตึงบ่ฝันฮ้าย อ่ะ ต่อไปก็จะมาอู้เถิงเรื่อง มีคนมาถาม เอ้ นางกวักเนี่ย ตะวานี่บ่ได้นะ ปี้น้องต้านผู้ฟังมาถาม ว่านางกวักเนี่ย ข้าเจ้าไปซื้อมาจากกรุงเทพฯ ปู๊น เอาไปซื้อมาองค์นึ่ง เฮาจะเอามาปลุกเสกอยู่ก่อหา หรือว่าบ่ต้องเอามาละ เอาน้ำขมิ้นส้มป่อย น้ำอบน้ำหอม พรมเหียแล้วก็เอาไปตั้งร้านเลยเนาะ ก็ได้ก็ดีก่ะ มันอยู่ตี้ตั๋วเฮาเนี่ยเนาะ อยู่ตี้ตั๋วเฮาเนี่ย เมื่อเฮาไปปู๋จาเอามา หรือว่าไปซื้อมา เฮาตั้งใจ๋ว่ามันดี มันก็ตึงดี อยู่ตี้ใจ๋ อยู่ตี้ความเจื้อของใผของมัน ก็แนะนำหื้อเอาไปตั้ง แล้วมาขอคาถามัน ขอคาถา เกยได้ยินป้อหลวงเล่าคาถานางกวักนะ อีโล ก็เลยบอกหื้อไปเต้าตี้มีในหนังสือหั้นเน่อ ปี้น้องต้านผู้ฟัง ตึงบ่ขางบ่จี้ เพราะว่ามันมีต๋ำฮาเนี่ย อยู่ในหนังสือตี้เปิ้นวางขายกั๋นทั่วไป นักหนาปาป้าน ถ้าใผฮู้ก็ไปเซาะหาคนเดียว ก็เลยบอกหื้อไป อ้อ เขียนเน่อเนาะ อมมหาสิทธิโชคอันอุดม อมปู่เจ้าเขาเขียว มีลูกสาวคนเดียว จื้อว่านางกวัก ญิงจายหันก็ฮัก มีคนฮู้จักตั๋วตึงต๋ำบลนี่เนาะ ตั๋วตึงเมืองอี้ก็ได้ ตั๋วตึงแผ่นดินอี้ก็ได้ แล้วแต่เฮา อมหมู่พาณิชย์ปานางไปก๊าเมืองแมน ก๊าขายแหวนก็ได้ก๋ำไรแสนตะนาน ก๊าขายสารพัดก๋านก็ได้ก๋ำไรค่อง ได้แก้วแหวนเงินทองเต๋มหาบเต๋มกำเข้ามาสู่เรือน 3 เรือนได้เป๋นเศรษฐี 3 ปี๋ได้เป๋นป้อก๊าสำเปา อมปู่เจ้าเขาเขียว ประสิทธิ์หื้อแก่นางผู้นี้ผู้เดียว อมสัวหุม หันเนาะ เต๊อะ ก็เอาเป่าไปเต๊อะ มันตึงดีหมดอะเนาะ แต่ปี้น้องต้านผู้ฟัง จะมีเมตต๋ามหานิยมนักหนาปาป้านดีวิเศษใหญ่ก็จั่ง ถ้าคนคนนั้น จิตใจ๋บ่งาม แป๋งหน้าบูดหน้าเบี้ยววันค่ำเนี่ย ปี้น้องต้านผู้ฟัง อู้บ่ม่วนนะเนี่ย อะหยังจะมาอยู่ตวยได้ ใผไปมาหามัน มันอยู่ตี้คนตวยนะ ปี้น้องต้านผู้ฟัง อย่างเฮาทำอาหารก๋านกิ๋นเนี่ย ถ้ามันลำมันอร่อย มันถูกอกถูกใจ๋ อู้กั๋นม่วนอกม่วนใจ๋ แม่ก๊าก็อู้ม่วน หน้าต๋าจุ่มจื้นเนี่ย อู้กับใผงามเนี่ยนะ แป๋งหน้างาม เปิ้นฮ้องว่าคนงามตึงใจ๋ งามตึงกำอู้ คนก็ติด คนก็ชอบก็หุม บ่ว่ามันจะไปเปิดร้านอาหารตี้ไหน คนก็ตวยไปกิ๋น เพราะมันอู้ม่วน อันเนี้ย ความยิ้มแย้มแจ่มใส หน้าต๋าเบิกบานเนี่ย มานึ่งละ มาเกิ่งละ ต้านจะไปเฮียนอะหยังมาก็จ้าง จะมีของดีใดก็แล้วแต่นะ หน้าใก้วันค่ำ อะหยังไม่ไปมาใก้ อันนี้เป๋นสิ่งตี้ตะวาบอกหื้อเขาไปอย่างเงี้ย มันอยู่ตี้จารส คืออยู่ตี้ปากของเฮาเนี่ย บางคนก็มาจ่มว่าเฮาก็เยียะขนาดละ เยียะความดีนี่นะ ทำความดีนี่นะ ทำบุญก็บ่เกยขาด ทำบุญตักบาตรนี่ โอ้ ทำขนาดนัก ใผจวนไปทำบุญตี้ไหนก็ไปเป๋นเจ้าภาพ อันนั้นอันนี้ ก็ยังมีความลำบากยากจ๋น บ่สำเร็จสักเตื้อ ซื้อหวยตึงบ่ใก้เนาะ โอ้โห เมาไว้ปุ้น ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่าเนี้ย มันอยู่ตี้ใจ๋เฮา ถ้าเฮาคิดดีทำดีได้ดี บ่ต้องไปปรารถนาเอานั่นเอานี่ บางคนเข้าใจ๋ผิด วัดนั้นใต้จะศักดิ์สิทธิ์ วัดนั้นใต้จะดีนะ ไปอธิษฐาน ขอถูกหวยรวยสตางค์ ขอหื้อนั่นอันนี้ บางตี้บางแห่ง โอ้ ศาลเจ้าตี้ ศาลพระภูมิ ศาลพระพรหม บ่เต๋มใจ๋เอาศาลพระพรหม มีอยู่ตี้นึ่งนะ ป้อหลวงไป มีเป๋นสามสี่ศาลบ่ เฮาว่า โอ้ มันเป๋นศาลหยังปะล้ำปะเหลือนี่ ไปผ่อ อันนั้นเป๋นศาลพระพรหม อันนั้นเป๋นศาลพระภูมิ แถมอันเป๋นศาลเจ้าตี้ แถ ธรรมอั้นเป๋นสารพระเสื้อเมืองว่า สี่สารกั๋นน่ะ ปี้น้องต้านผู้ฟัง ว่ามันบ่เต๋มใจ๋เนาะ แล้วก็จุดธูปอธิษฐานเปิ้น สิ่งศักดิ์สิทธิ์มันก็อยู่บ่ได้ ถ้าเฮาไปอธิษฐานนักๆ เปิ้นก็รำคาญโลด ปี้น้องต้านผู้ฟัง จุดธูปนักเข้านักเข้า เปิ้นเหม็นธูป เปิ้นก็หนีหายแซบ เออ และคนเฮาเนี่ยมันขี้ลืม เวลาไปบนไปบานอย่างแล้ว บ่ล่ำไปถวาย บ่ล่ำไปแก้บน นี่ อันเนี้ยเป๋นจุดบอดละ เวลาคนดีๆ คนดีๆ ต้องก๋านพ่อง คนมีปัญหาต้องก๋านพ่อง ทำหื้อตี้ปาฮักตี้อยู่หั้นมันรำคาญน่ะ โอ้ คนมนุษย์เนี่ยมันขี้จุ อู้ไปเรื่อย ว่าแล้วบ่ทำต๋ามตี้มันว่า หนีหายแซบ แล้วไปโต้ษว่านั่นบ่ดี นี่บ่ดี ไปไหว้พระก็ไปอธิษฐานขอหวยอยู่ เออ ทำบุญขนาดนา วัดนั้นก็ไป วัดนี้ก็ไป บ่ถูกหวย จ่ม คนฉลาดน้อยมักจะพูดมาก คนฉลาดมากมักจะอู้น้อย อันนี้มีแต๊เน่อ ปี้น้องต้านผู้ฟัง จับสะซ้ำคนให้เฮามาฟัง ฟังบ่ได้เลยนะ มันฮู้พ่องบ่ฮู้หลาย มันเอามาอู้เป๋นตุ๊เป๋นตะ เนี่ย คนเฮาเนี่ยมันมีหลายระดับ หลายขั้น หลายต๋อน หลายจั๊นนะ ทางด้านจิตใจ๋ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมี บ่ใจ้ว่าใผสักคนนะ จิตใจ๋ของคนเฮาเนี่ยมันมีจั๊นต่ำ จั๊นก๋าง จั๊นสูงเนาะ บางคนก็จิตใจ๋ลอยอยู่บนปู๊น เนี่ย มันยินดียินฮ้าย เปิ้นได้ดีก็ยินดีกับเปิ้น เปิ้นตุ๊กข์ยากก็เสียใจ๋กับเปิ้น หลายๆ คนมันมักจะเป๋นอย่างเงี้ย แต่หลายคนน่ะ ปี้น้องต้านผู้ฟัง มีความกึ๊ดแปมแบมนะ จับซ้ำเตื้อเฮาลักผ่อเขานะ บ่ใจ้ลักผ่อ คือหันน่ะ มันบ่กึ๊ดก๋านกึ๊ดงานหยัง นั่งเล่าขวัญเปิ้นจาวบ้านอยู่วันค่ำ เออ กำไปปะใผมันก็นั่งเล่าอู้จ๋น บางเตื้อเป๋นเกิ่งวันปู๊นนะ มานั่งอู้กั๋น เล่าคนนั้นน้อย เล่าคนนี้น้อย เนี่ย คนเฮามันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง สรุปแล้วบ่ได้ว่าหยังหื้อกั๋น ไปทะเลาะเบาะแว้งกั๋นเนี่ยหยัง เพราะว่าแถมบ่เมินก็ต๋ายหมดอะ มันมีใผอยู่อายุ 100 สักคน อายุ 40 50 60 หัวเข่ามาก่อนเปิ้นละ ก็ได้เจ็บหัวเมาเก๊า ก็ได้ก็เป๋นนั่นเป๋นนี่ ในตี้สุดสิ่งตี้เฮาจะต้องอนุรักษ์ฮักษา จ้วยกั๋นบูรณะไว้ก็คือสุสานน่ะ ปี้น้องต้านผู้ฟัง ป่าเห้ว ทุกปี๋อะต้องจ้วยกั๋นบูรณะ ต้องจ้วยกั๋นทำความสะอาดเผ้าล้าง อันใดตี้มันบ่ดีทำหื้อมันดี เพราะนั่นเป๋นบ้านหลังสุดท้ายลูก เวลาเกิดก๋านต๋ายขึ้นมาเนี่ย ญาติปี้น้องอยู่ตี้ไหนตี้ไหนก็มาหั้นหมดโลด ปี้น้องต้านผู้ฟัง ลองกึ๊ดผ่อเต๊อะ มีแต๊บ่แต๊เอา คนฉลาดน้อยมักจะอู้นัก คนฉลาดนักนี่มักจะอู้น้อย แล้วคนตี้บ่ฉลาดเลยเนี่ย ปี้น้องต้านผู้ฟัง มักจะอู้ไปเรื่อย อู้ตึงบ่ยั้ง คนตี้เปิ้นฉลาดสุดๆ คนตี้เปิ้นมีความฮู้ความสามารถนะ จิตใจ๋เปิ้นสูง เปิ้นบ่อู้ ถ้าใผอู้กั๋นในเปิ้นจะยั้งฟังเหียกำ แล้วก็ไปละ โอ้ บ่ใจ้เรื่องเฮาโลด โบราณครูบาอาจ๋ารย์กล่าวไว้ว่า คนเฮาเนี่ย ถ้าอยากจะได้ดีต้องหมั่นทำนะ อยากจะได้ดีเนี่ย อยากหื้อฐานะรากฐานของตั๋วดีอะ ต้องหมั่นเยียะก๋าน อยากอยู่ดีกิ๋นดี ต้องฮู้จักใจ๊ปัจจัย ฮู้จักจ่าย ฮู้จักเก็บ ฮู้จักออม ในอนาคตได้อยู่ดีกิ๋นดีแน่นะ อยากจะจ๋ำก็ต้องหมั่นท่องนะ อยากคล่องก็ต้องหมั่นฝึกฝน ใค่ปบ ใค่อยู่ดีมีสุขเนาะ อยู่อย่างสงบก็ต้องหมั่นปล่อยวาง คนเฮาเนี่ยมันจะต้องมีธรรมะสี่ประก๋านตี้ละบ่ได้น่ะ ก็คือพรหมวิหารสี่ เมตตากรุณา เออ อะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง มันต้องมีอยู่ในจิตในใจ๋เฮา เฮาต้องปล่อยวางเหียพ่อง จะไปยึดติด โลกตี้เฮาอยู่ตึงวันเนี่ยคือโรงละคร แต่ว่ามันเป๋นโรงละครแห่งชีวิต เฮาจะไปยึดติด จะไปว่านาปั้นนี้เป๋นของกู บ้านหลังนี้เป๋นของกู เนี่ย มันสมมุติบ่ได้โลก ปี้น้องต้านผู้ฟัง สมมุติว่าเฮายังมีชีวิตอยู่ บ้านหลังนี้คือบ้านเฮา เป๋นของเฮา รถคันนี้คือรถของกู เป๋นรถเฮา ไฮ่นานั้นคือเป๋นของเฮา เฮาเยียะหยังก็คือเป๋นของเฮานะ เฮาเป๋นคนเยียะโลก แต่ในตี้สุดถ้าเฮาสิ้นลมหรือมรณกรรมต๋ายไปเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้หยังสักอย่างอะ เอาไปบ่ได้สักอัน แม้แต่ผ้าตี้เนื้อเสื้อตี้ตั๋วเฮาเนี่ยยังเอาไปบ่ได้เลย เพราะฉะนั้นเปิ้นจึงสอนหื้อปล่อยวาง คนเฮาถ้าปล่อยวางได้เนี่ย สังคมจะอยู่เย็นเป๋นสุข เหมือนไปเล่นอีเก๋ลองผ่ออะ มันออกมานั่งนอกเป๋นพญาเจ้าเมืองเนี่ย ต๋าย ออกมาเป๋นอำมาตย์ เป๋นมาเลย มีในหั้นหมด ในโรงลิเก๋ ลองผ่อเต๊อะ กำเดียวเข้าไปหลังผ้าม่าน เออ เป๋นคนธรรมดาสามัญ เป๋นไอ้แก้วคำอยู่ตี้กิ๋นกั๋นหั้นยับๆ เออ ชีวิตของคนเฮาเป๋นอย่างอั้น ตึงวันนี้เฮาสวมหัวโขน เฮาเป๋นอะหยังอะ เป๋นหัวหน้าครอบครัว เป๋นลูกบ้าน เป๋นจาวบ้าน ตึงวันนี้เฮาเป๋นอะหยังอะ ก็ต้องฮู้จักตั๋วเก่า ต้องหมั่นส่องดูตั๋วเก่า คือเฮาไปแยงแว่นน่ะ เหมือนกับเฮาไปแยงแว่นแยงกระจกเนี่ย ปี้น้องต้านผู้ฟัง ต้องผ่อสะท้อนเถิงตนเอง จะว่าหยังหื้อใผหื้อซวมง่อนตั๋ว หื้อพิจารณาเถิงตั๋วเก่า ว่าตั๋วเป๋นอย่างอั้นก่อ ตลาดใดตี้เปิ้นว่าโบราณน่ะ ว่าถ้าไต่ขัวบ่ป๊นเนี่ย ปอดีไปว่าหยังหื้อใผ สิ่งตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง มันเป๋นเส้นผมบังภูเขา มันเป๋นสิ่งตี้เป๋นกำคมอะ ตี้ทำหื้อเฮาคิด เหมือนขี้เปี้ยไปสอนเปิ้นเยียะนา นาเป๋นอย่างใดมันก็บ่เกยเยียะ ไถนาอย่างใดมันก็บ่เกยไถ เปิ้นปลูกกล้าหว่านกล้าอย่างใดมันก็บ่ฮู้เรื่อง แล้วไปสอนเปิ้น อันเนี้ย ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้นำมาฝากเป๋นข้อคิดว่า อย่างตึงวันตึงวันเนี่ยมัน เฮาจะไปยึดติด พอเฮายึดติดนั่นแหละ มันเถิงทะเลาะเบาะแว้ง ผิดอกผิดใจ๋กั๋น ตึงวันนี้เฮาอยู่กับโรงละคร ละครแห่งชีวิต วันนี้เฮามีต๋ำแหน่งเป๋นอันนั้น วันพูกเฮามีต๋ำแหน่งเป๋นอันนี้ วันฮือเฮาก็คือบ่าแก้วบ่าคำนั่น เออ สรุปแล้วเฮาคือมนุษย์ กำว่ามนุษย์หรือว่าคนเฮาเนี่ย มันเป๋นผู้ตี้มีความประเสริฐอยู่ในตั๋ว กึ๊ดได้ ไปได้ กิ๋นได้ เยียะก๋านได้ เพราะฉะนั้นเฮาจะบ่ลืมจุดนี้ สิ่งตี้เฮาควรทำก็คือบุญ ก๋านจ้วยเหลือซึ่งกั๋นและกั๋น มีน้ำใจ๋ซึ่งกั๋นและกั๋น สังคมจะอยู่เย็นเป๋นสุขได้ สิ่งตี้เฮาละบ่ได้ก็คือกำว่าบวร บ้านวัดโรงเรียนนี่ บ้านวัดโรงเรียน ตังสามอย่างเนี่ยเป๋นสถาบัน ตี้เฮาจะต้องอนุรักษ์ฮักษา แล้วก็มีความสมัครสมาน สร้างความผูกพัน ความฮัก ความสามัคคี ร่วมกั๋น นะ เป๋นป้อก็เป๋นป้อตี้ดีของลูก เป๋นผัวตี้ดีของเมีย เป๋นเมียตี้ดีของผัว อันไหนตี้มันบ่เหมาะ อันใดตี้มันบ่สมควรก็จะไปเยียะ จะไปทำ นะ นอกจากว่าเฮาพลาดเฮาเผลอไปโดนเปิ้นจุเปิ้นหลอก แต่งเรื่องขึ้นมาอะ ปี้น้องต้านผู้ฟัง มันมีนะ มันมี ก็หื้อระมัดระวัง เพราะคนเฮาเนี่ย กำโบราณตี้บอกว่าจะคบใผหื้อดูหน้า จะคบใผหื้อดูหน้า มาปัจจุบันเนี่ย เฮาผ่อก้าหน้าบ่ได้ เฮาต้องตองใจ๋ตวยนะ ปี้น้องต้านผู้ฟัง เพราะบางคนหน้าต๋าจัดดีอะ โอ้ เป๋นคนแต๊คนว่า แต่ในใจ๋มันปะโถ มันดำนะ หมิ่นหม้อขางนี่ยังว่าดำบ่เต้ามัน บางทีเฮาผ่อหน้าต๋าเป๋นคนดีคนดักแต๊ๆ แต่ในใจ๋บ่ต๋ามอะ พฤติกรรมมันน่ะ บ่ใจ้อะ ปี้น้องต้านผู้ฟัง